今日の夜も賛美があります。 먼저 단기 학생들께서 찬양을 하도록 하겠습니다. まずはじめに短期の学生による賛美です。 맞습니까? 合ってますか？ 단기 학생들이 부를 그 노래가 두 곡인데요. 短期の学生たちが歌う曲は2つです。 첫 번째 곡은 땅끝까지 복음을 전하리. 一つは世の果てまで福音を伝える。 두 번째는 You Raise Me Up. そして2番目は You Raise Me Up。 이 두 곡을 노래를 하겠다고 합니다. この2曲を歌うそうです。 단기들 나올 때 여러분 큰 박수로 여러분들이 환영해 주시면 감사하겠습니다. 短期が出るときに皆さん大きな拍手でお迎えくだ 자, さい。 이제 단기 나오시겠습니다. 短期の登場です。 「
bango. When I am down and oh my soul so weary, when troubles come and my heart burning be, then I am still and wait here in the silence until you come and sit a while in me. You lace me up so I can stand on mountains. You lace me up to walk on stormy seas. I am strong when I am on your shoulder. You raise me up to more than I can be. You raise me up so I can stand on mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulder. You raise me up to more than I can be. So I can stand on mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than I can be. You raise me up to more than I can be. 네, 감사합니다. ありがとうございます。 네. 여러분들이 단기 학생들이 부르는 노래가 참 여러분들이 좋으신 것 같은데, 短期の学生たちが歌う歌をすごくお好きのようですが、 네, 여러분이 좋으면 다 좋습니다. 皆さんが好きならみんな好きなんです。 네, 그렇지만 또 합창단이 기다리고 있습니다. しかし合唱団が待っています。 네, 그럼 이제 합창단이 나오시겠습니다. じゃあ合唱団の登場 네, です 첫 번째 곡은요, 옳은 길을 따르라 의의 길. 初めの曲は聞けや愛の言葉を、 네, 그 다음에 기억하라. 次に覚えよ。 네, 합창단 빨리 나오십시오. では合唱団出てください。 「
聞いてください。心悩まれた夜探すとするに来られ死の死と体を与えゲセまで祈りを聞かせ主ともにいること信じます主よ信じます信じます예, 감사합니다. ありがとうございます。 예, 오늘 저녁에도 이제 강사 목사님తో 우리가 말씀을 듣도록 하겠습니다. それでは今晩も講師の牧師先生を通して御言葉を聞きましょ 예, 이제 강사 목사님 나오시겠습니다. う。では講師の先生のご登場です。 안녕하십니까. こんばんは。 음악을 듣다 보니까 시간이 많이 지나갔습니다. 音楽を聴いているうちに時間が過ぎてしまいました。 올라오면서 이제 조급해집니다. で上がりながら少し急いでしまうんですね。 좀 있으면 9시가 되기 때문에. もう少しになればもう少し経ったら9時になるから 그래서 이렇게 오늘 준비한 말씀보다는 또 새로운 쪽으로 이렇게 이야기를 해야 될 것 같습니다. 今日準備した御言葉よりも少し新しいことを話してみようかと思います。 좀 시간이 걸리더라도 이렇게 좀 풀어서 이야기를 드리겠습니다. もう時間が少しかかったとしても少し解釈しながら話していこうと思い 오늘 ます。 저녁에 누가복음 10장을 읽겠습니다. 今日の夜はルカによる福音書10章を読みます。 누가복음 10장 30절입니다. ルカによる10章の30節です。 누가복음 10장 30절 말씀부터 37절까지 읽겠습니다. ルカによる福音書10章の御言葉から10章の30節の御言葉から37節まで読みます。 일본어로 읽겠습니다. 日本語で読みます。イエスが答えて言われた。ある人がエルサレムからエリコに下っていく途中、強盗どもが彼を襲い、その着物を剥ぎ取り、傷を負わせ、半殺しにしたまま逃げ去った。するとたまたま一人の祭司がその道を下ってきたが、この人を見ると向こう側を通っていった。同様にレビ人もその場所に差し掛かってきたが、彼を見ると向こう側を通っていった。ところがあるサマリア人が旅をしてこの人のところを通りかかり、彼を見て気の毒に思い、近寄ってきてその傷にオリーブ油とブドウ酒とを注いで包帯をしてやり、自分の家畜に乗せ宿屋に連れて行って解放した。翌日デナリ2つを取り出して宿屋の主人に手渡し、この人を見てやってください。費用が余計にかかりましたら帰りがけに私が支払いますと言った。この3人のうち誰が強盗に襲われた人の隣人になったと思うか。彼が言った。その人に慈悲深い行いをした人です。そこでイエスは言われた。あなたも言って同じようにしなさい。 오늘 오전 예배를 마치고는 미얀마 분들하고 이제 교제를 했습니다. 今日午前の礼拝を終えた後、ミャンマーの方と交わりをしました。 삼중 통역을 하니까 と30でお祈りをしていたので、 좀 시간이 많이 걸리더라고요. かなり時間がかかったんです。 내가 한국말로 하고 私が韓国語で話して、 일본말로 하고 日本語にして、 미얀마말로 하고 日本語に書いて、 이제 이야기 들으면 話を聞いたら、 미얀마말로 하고 ミャンマー語で話して、 일본말로 하고 日本語にして、 한국말로 하고 韓国語にして、 내가 듣는 거예요. そうやって私が聞くんです。 시간이 많이 걸리더라고요. かなり時間がかかったんです。 통역을 해서 설교를 하니까 通訳をつけて説教をするから、 제가 해야 될 이야기는 많은데 したいことはたくさんありますが、 1시간 설교하면 한 30분 하는 것과 똑같습니다. 1時間説教したら30分することと同じです。 좀 이제 설교하다 보면
말이 빨라집니다. だから説教しているうちに言葉が早くなってしまうんです。 여러분들 그걸 느꼈습니까? 皆さんもそれを感じられましたか？ 그래서 이제 해야 될 이야기가 있어가지고 話したいことが多くて 많이 급해지는 것을 이렇게 느낍니다. 急いでしまっているのを感じます。 여러분들에게 이렇게 드려야 될 부분들이 말씀들이 많은데 皆さんに伝えたい言葉はたくさんありますが、 하나님이 이렇게 허락하시는 데까지 이렇게 말씀을 드리겠습니다. 神様の許すところまで話をしようと思います。 우리가 정확하게 이렇게 삶 속에 선을 그을 수 있다면 私たちが正確に生活の中で線を引けるなら、 우리 삶 속에서 이렇게 많이 이렇게 뭐가 되냐면은 많은 것이 이렇게 딱 정리가 됩니다. 生活の中でたくさんのことが整理されます。 왜 그 이 성경에 보면 창기에 관한 이야기가 나옵니다. 聖書を見ると遊女に関する話があるんです。 여자들이 왜 창녀로서 삶을 살아가냐면 なぜ女性が遊女の生活をするのか、 남자에 대한 선이 무너져서 그렇습니다. 男に対する線が崩れてしまったからです。 그러니까 이 여자들은 많은 남자들을 받아들이게 됩니다. そうやってその女はたくさんの男を受け入れます。 우리 마음 안에 동경 은혜교회에 더러운 것이 없는 것은 아닙니다. 東京恩恵教会に汚いものがないわけではありません。 쓰레기도 있고 ゴミもありますし、 또 지저분한 것들이 많이 있습니다. また汚いものも多くあります。 근데 이게 분리가 되니까 しかしそれが分離されているから 깨끗한 것입니다. 綺麗なんです。 오물은 쓰레기통에 お物はゴミ箱の中に、 그 깨끗한 것은 깨끗한 대로 綺麗なものは綺麗なもの同士、 접시는 그 주방 찬장에 皿はこの棚の中に 이렇게 하나하나 이렇게 분리돼서 정리를 하면 一つ一つ分離されて整理されれ 깨끗하게 ば 되는 것입니다. 綺麗になるんです。 근데 이제 그 똥이 밥상으로 올라가면 안 되겠죠. もしこのうんこがこの食卓の上に乗ってはいけませんよね。 그래서 거룩하다는 것은 だからこの聖なるものとは 구별된다는 것을 말합니다. 区別されることを意味します。 오늘 우리 속에도 구별이 되는 私た 것입니다. ちの中でも区別されるべきなんです。 악한 것과 悪なものと 깨끗한 것이 이렇게 하나하나 분리가 되면 綺麗なものが一つ二つ分離されれば 정돈된 삶을 살게 되는 것입니다. 整頓された生活ができます。 그래서 아주 깨끗한 마음으로 이렇게 하나하나 가게 되는 것입니다. そうやって綺麗な心で一つ二つ進んでいけるんです。 그래서 우리 마음에서 이렇게 분리가 안 되고 선이 그어지지 않으면 心の中に分離がなく、そして線が引かれていなければ、 섞여 있을 때 混ざっているとき、 아주 이제 지저분하게 되는 것입니다. とても汚いんです。 빨래를 하면 洗濯をすると、 세탁기에서 나온 대로 그대로 이렇게 농에다가 갖다 집어넣지 않습니다. 洗濯機から出たがまんまそのままこのタンスの中にしまいません。 깨끗하게 말려가지고 綺麗に乾かして、 속옷은 속옷대로 下着は下着で、 양말은 양말대로 靴下は靴下で、 겉옷은 겉옷대로 上着は上着で、 이렇게 정리를 합니까 안 합니까? そのように整頓しますかしませんか？ 다 섞어놓으면 みんな混ぜておいたら、 지저분한 거예요. 汚いんです。 오늘 우리에게도 정리된 마음이 필요가 합니다. 今日私たちにも整頓された心が必要で 그럼 す。 우리 삶이 이렇게 규모를 갖게 되고 そうやって私たちの生活があるこの決まりを持ち、 깨끗하게 됩니다. 綺麗になるんです。 어떤 집에 가면 ある家に行ったら、 이 정리가 안 돼가지고 整理がされていなくて、 아주 지저분합니다. とても汚いんです 어떤 ね。 집에 가면은 また他の家には、 이 정리된 것만 보면 이 사람들의 집에 사는 사람들의 주인의 마음 자세가 보여집니다. 整理されているのを見ながら、その家の主人の心の姿勢が見えます。 다른 것이 이제 안 보여지는. 이 사람이 어떻게 사는지 평상시에 알게 되는 것입니다. この人が日頃からどんな生活をしているかがわかるんです。 우리가 이제 선교학교 훈련을 받을 때 私たちが宣教学校で訓練を受けるとき、 일요일 날 저녁쯤 돼서 숙소에 올라가 보면 日曜日の夜に宿泊場所に戻ると、 농이 열려 있고 タンスが開いていて、 그리고 숨겨놓은 빨래가 그 방바닥에 널려 있고 そして隠しておいたこの洗濯物が床中に散らばっていて、 다 어질러져 있는 거예요. もう本当にいろいろ汚いんですね。 7개 방에서 우리가 살았었는데 7個の部屋で生きていました。 누가 올라와서 이거를 다 뒤집어 놓고 간 거예요. 誰かが来てそれを散らかしておいたんです。 나중에 보니까 바옥수 목사님이 올라오셔가지고 後から見るとパク牧師先生がいらっしゃって、 숨겨놓은 것을 다 이렇게 끄집어내 놓고 이제 흩어놓고만 가셨어요. 隠していたものをすべて取り出してバラバラにして帰ったんです。 그리고 우리 보고 아무 소리도 안 했습니다. そして私たちに何にも言いません。 우리는 그걸 보면서 私たちはそれを見ながら、 우리 속이 다 보여진 거예요. 私たちの中がすべて見えてしまったん 이 です。 사람들이 이런 모습으로 살아가고 있구나. この人たちがこのような姿で生きているんだな。 그래서 우리는 평상시에 이렇게 준비를 했습니다. だから私たちは日頃から準備をしていました。 어떤 형제는 양말을 31켤레 가지고 왔습니다. ある兄弟は靴下を31組を持っていたんです。 하루에 한 켤레씩 신는 거예요. 1日に1組を履きます。 그래서 1足 마지막 날
빨래하는 날이 있습니다. 最後の日に洗濯をするんです。 그때는 막 엄청나게 많이 가져갑니다. その時はものすごい量があるんですね。 팬티도 15장 가져가고 パンツも15枚。 이틀에 하나씩 갈아입고 이제 처박아둡니다. 2日に1枚着てそれを入れとくんです。 그걸 끄집어내서 이렇게 방바닥에 흩어놨으니까 それをこの取り出して部屋中に散らかしておいたから 얼마나 지저분했겠습니까? どんなに汚かったでしょうか。 이제 그 하나를 보면서 それを一つを見て 그 사람의 마음 상태를 보게 되는 거예요. その人の心の状態が見えるんです。 그래서 영적인 사람은 그 사람의 얼굴 색깔만 봐도 霊的な人はその人の顔だけ見ても 시험 들었는지 心に落ちているか 안 들었는지를 알게 된답니다. 落ちていないかそれがわかるんです。 걸어가는 폼만 봐도 歩く格好を見ても 교만한지 傲慢なのか 겸손한지를 알게 된다. 謙遜なのかがわかります。 그래서 우리 그리스도인들은 私たちクリスチャンは 마음에 있는 것이 心にあるものが 밖으로 나오는 것입니다. 表に出ます。 그래서 마음이 정리가 되면 心が整理されていれば 삶이 정리가 된다는 것입니다. 生活も整理されるんです。 마음에 예수님이 들어오면 心にイエス様が入れば 삶이 달라지는 것입니다. 生活が変わるんです。 여러분, 돼지를 사람처럼 살게 할 수가 있겠습니까? 皆さん、豚を人のように生活させられますか？ 오늘부터 돼지를 훈련시킵니다. 今日から豚を訓練させ 야, る。 네가 사람이 되려면 させると、あなたが人になるためには、 어른을 보면 인사를 해라. まずこの目上の方を見たら挨 뭐라고 拶をしなさ 합니까? い。 곤방화 그럽니까? 日本では何て言いますか？こんばんはですか？ 안녕하십니까? こんばんは。 그리고 밥상에서 어른이 수저들기 전에 먼저 들지 마라. そしてこの食卓ではまず目上の方が箸を取る前に取ってはいけない。 밖에 나갔다 들어오면 손을 씻고 外から戻ったら手を洗って、 발을 씻고 足を洗って、 그래 샤워를 하고 シャワーを浴び、 이불을 요를 깔고 이불을 덮고 이렇게 자라. 下に下を布団を敷いてまたその使いなさいと。 사람이 되는 방법을 10가지를 가르쳐주고 그걸 지키게 한다면 人になる方法を10個教えてそれを守らせるなら 돼지가 사람이 되겠습니까? 豚は人になれますか？ 힘들게 될 것입니다. 大変です。 그래서 이 돼지는 한국에서 돼지는 韓国で豚は 그 돼지 우리에서 먹고 자고 놀고 합니다. 豚のその檻の中で食べて寝て遊びます。 똥을 싸고 오줌 싸고 の糞をしておしっこをして 밟아서 질퍽거립니다. それをこの足で踏みつけます。 아주 이렇게 거기에 딱 누우면 아주 편안한 모양입니다. そこに横になったらすごく楽なようです。 거기서 자고 먹고 싸고 다 해요. そこで食べて寝て出して全 그래서 てしま 이 す。 더러운 사람을 이야기할 때 だから汚い人を表現するとき、 욕 중에서 가장 수치스러운 욕이 その悪口の中で一番汚い悪口が 돼지 같은 놈, 豚みたいな野郎、 돼지 같은 여자. 豚みたいな女。 이렇게 하면 너무너무 치명적인 욕입니다. これは本当に致命的な悪口なんですね。 더럽다는 것을 상징하는 거예요. 汚いということを象徴しています。 돼지가 사람 사는 법을 배워가지고 豚が人の生き方を学んで 사람이 되려고 노력한다면 人になろうと努力するなら、 그때부터 굉장한 큰 고통이 찾아오는 その 것입니다. 時から大きな苦しみがやってきます。 그래서 한 15일 동안 살아보다가 15日ぐらいそのように生きて、 나 사람 안 될 거야. 私はもう人にならな 야 い。 사람 되는 게 왜 이렇게 힘들어? なんでこんなに大変なんだ人になるの 그래서 は。 다시 돼지 우리로 뛰어 들어간다는 そして 것입니다. 再び豚の檻の中に入っていきます。 내 고향으로 날 보내주. 私のふるさとに返してくれ。 이렇게 돼지 우리가 편한 거예요. 豚のその檻の中が一番楽 돼지를 なんで 가르쳐 す。 사람이 되게 하는 것은 불가능합니다. 豚を人にするのは不可能です。 그렇죠? そうですね。 가능합니까? 불가능합니까? 可能ですか不可能ですか？ 그래서 돼지가 사람이 되려고 할 그때부터 고통이 따라옵니다. 豚が人になろうとするとその時から苦しみがやってきます。 그래서 불가능합니다. 不可能なんです。 근데 할 수만 있다면 しかし可能であれば 가능한 방법이 있습니다. 可能にする方法があるんです。 사람이 이 돼지의 마음을 뽑아내고 人が豚の心を抜き出して 거기에 사람의 마음을 집어넣을 수 있다면 その中に人の心を入れさえすれば 몸은 돼지지만 体は豚ですが 사람처럼 말하고 人のように話して 행동하고 行動して 더러운 것을 구분하게 된다는 汚 것입니다. いものを区別します。 그래서 신앙은 だから信仰は 행위를 바꾸는 것이 아니고 行いを変えるのではありません。 마음을 바꾸는 것입니다. 心を変えるんです。 죄악으로 출세하는 우리 인간들이 하나님처럼 거룩하게 살 수 없습니다. 罪で生まれた私たちが神様のように聖なる生活はできませ 하나님이 ん。 주신 율법을 가지고 神様の与えた立法で 바르고 1계명부터 10계명을 주어서 1回から10回まで与え 이것을 て 다 지키면 하나님처럼 된다. この全てを守れば神様のようになる 그래서 사람들은 하나님처럼 거룩하게 돼보려고 人々は神様のようになろうと 율법을 지켜보려고 한다는 立 것입니다. 法を守ろうと試みるんです。 율법을 지키려고 하면 할수록 しかし立法を守ろうとすれば 더 고통스러워진다는 것입니다. 守るほどもっと苦しくなります。 율법은 立法は 거울과도 같은 것입니다. それは鏡と同じです。 내가 밥을 먹었습니다. 私がご飯を食べました。 김치가 이렇게 묻은 거예요.
のキムチがここについたんで 요즘 す。 나이가 들면서 이렇게 조금씩 흘립니다. 이렇게. 年を取るにつれて少しずつこぼしてしまうんです。 아침에 기도회를 마쳤는데 누구라고는 얘기 안 했겠습니다. の朝、お祈り会を終えた後誰とは言いませんが、 얼굴을 딱 보니까 顔を見ると、 코딱지가 이만큼 이렇게 나와 있었어요. この鼻くそがこんなにでっかいものがついていたんです。 그래서 조용히 찾아갔어요. 静かにその人の方に 뭐 行って、 나왔어 그랬더니 なんか出てるよって言っ 거울에 たら、 가서 보더라고요. 鏡を見たんです。 그래서 이렇게 딱 따라내더라고요. それを取りました。 그러면서 이제 뭐냐면 휴대폰에서 そうやって携帯から、 그 집사님 아들이 3살짜리가 있는데 羊の息子3歳の子がいま 이 すが、 코가 이만큼 달린 것을 사진을 찍어가지고 다니더라고요. こんなに大きな鼻くそがついてる 목사님 写真 이거 を持ってい 이거 ました。 보세요 그러더라고요. 牧師先生これ見てください。 밥 먹기 전인데 これはご飯食べる前です。 그래서 이 거울에 가니까 이 보여요 안 보여요? 鏡の前に立つと見えますか見えませんか？ 예, 거울은 더러운 것을 보여주는 데까지입니다. 鏡は汚いものを見せるとこまでしてくれ 어리석게 ま 거울 す。 가지고 문지러 닦는 사람은 없습니다. しかしその鏡でこの取る人はいません。 거울로 문지르면 문지를수록 더 더러워지는 것입니다. ね、鏡を磨くほどそれが汚 그럼 いん 어디 です。 가서 씻어야 돼요? どこに行って洗うべきですか？ 물에 가서 씻어야 되는 것입니다. 水のところに行って洗うべきなんです。 그래서 이 거울을 가지고 문지르는 사람은 아주 정신병자지요. この鏡を用いて拭こうとする人はそれは精神のおかしい人な 여러분 んです。 정신병자 시리즈 압니까? 皆さん精神病シリーズのことをご存知ですか？ 어떤 젊은 사람이 자꾸 이제 이 정신이 왔다 갔다 하는 거예요. ある若い人のこの気が少しおかしかったんですね。 그래서 어떤 생각이 들어왔냐면 そしてある考えが入りました。 자기는 전생에 개인 것처럼 느껴지는 거예요. 自分がこの前世犬であったかのように感じたんで 나는 す。 개 같아. 私は多分犬だった 그래서 な。 개 짖는 소리도 하고 だから犬の吠え方もしたり、 네 발로 이렇게 걷기도 하는 四 거예요. つ足で歩いてみたりも。 그래서 이제 부모들이 너무너무 답답해가지고 でこの両親はあまりにもムカムカして、 정신병원에 데리고 왔어요. その子を精神病に連れて行きました。 의사가 상담을 했습니다. 医者が相談をしたんです。 언제부터 いつから 개라는 생각이 들었습니까? 犬だと思いましたか？ 이 정신병자가 이야기했어요. 精神病の者が言いました。 강아지 때부터 그런 생각이 들었어요. 子犬の時からそう考えてました。 또 이 말씀 중에 이것만 기억하면 안 됩니다. 御言葉のこれだけを覚えてはいけませんよ。 그래서 이제 정신병자는 아주 헷갈리는 사람입니다. 그렇죠? 精神病の人はよくわからないんです。 그래서 거울로 문지러 닦는 사람은 없다는 で 것입니다. 鏡を用いて拭こうとする人はいません。 율법은 立法は 우리 인생의 모습을 비춰보는 거울입니다. 私たちこの人生を照らしてみる鏡なんです。 그래서 율법을 통해서 율법을 통해서 거룩해져 보려고 하는 것은 立法を使ってこの聖なるものになろうとするのは、 마치 더러워진 얼굴을 それはまさに汚くなった顔を 거울로 닦는 것과 똑같습니다. 鏡で拭くのと同じです。 우리 인간은 私たち人間は 율법을 지켜서 立法を守って 의롭게 될 수가 없습니다. 義人になれません。 율법을 문지르면 문지를수록 立法を磨けば磨くほど 더 더러워진 우리 인생을 발견하게 되는 것입니다. さらに汚くなっていく私たちを 그래서 発 이 見します。 죄악으로 출생하는 우리 인간들을 この罪によって生まれた私たち人間 율법을 を 지켜서 의롭게 할 수가 없습니다. 立法を守って義人にさせることはできません。 이건 마치 これはまるで 이 돼지를 가리켜 가지고 豚を示して 돼지에게 사람처럼 살게 하는 법을 주어서 人のように生きる方法を与えて 훈련시키는 것과 똑같습니다. 法律を与えて訓練させることと同じです。 마치 우리 인간들에게 それは私たち人間に 율법을 지켜 가지고 立法を守って 율법을 지켜서 의롭게 되게 하려고 하는 것은 立法を守って義人とならしめようとするのは 마치 개한테 それは犬に 일본어를 가리키는 것과 日 똑같습니다. 本語を教えることと同じなんです。 개가 일본어를 가리켜 말할 수 있겠습니까? 皆さん犬に日本語を教えたら話せますか？ 개가 일본어를 한다는 거 생각해 보세요. 皆さん犬が日本語を話すと考えてみてください。 아주 희한하겠죠? すごくおかしいですよね。 이 한 마리 가지고 있으면은 このような 돈 벌 겁니다. このような犬を一匹持ってたらかなり稼げると思います。 말하는 개를 봤습니까? 話す犬を見たことありますか？ 가능합니까? 불가능합니까? それ可能ですか？不可能ですか？ 불가능하다는 不 것입니다. 可能なんです。 그렇죠? そうですね。 그렇기 때문에 하나님은 だから神様は 우리 인간을 私たち人間を 율법을 주어서 의롭게 할 수가 없습니다. 立法によって義とならしめることはできません。 불가능합니다. それは不可能なんです。 그렇기 때문에 하나님은 だから神様は 인간의 죄악된 마음을 뽑아내고 人間の汚い心を抜き出して 거기다 하나님의 마음을 넣으면
넣으면 その中に神様の心を入れました。 하나님처럼 말하고 そしては神様のように話 행동하고 して、行動して、 더러운 걸 구분하고 汚いものを区別し 죄에서 て、 멀어지고 罪から遠ざかり、 정말 이 삶의 변화가 온다는 것입니다. 生活に変化が訪れます。 그래서 인간이 하나님처럼 말합니다. だから人は人間の神様のように話すんです。 나는 거룩하다. 私は聖なるものです。 나는 의롭다. 私は義人です。 나는 하나님의 아들이다. 私は神様の子で 이렇게 す。 말할 수가 있는 것입니다. このように話せるんです。 여러분 신앙은 皆さん、信仰は 마음의 변화입니다. 心の変化です。 하나님은 우리 마음의 변화를 원하는 神 것입니다. 様は私たちの心の変化を願っていらっしゃい 행위의 ます。 변화가 아닙니다. 行いの変化ではありません。 행위의 변화는 行いの変化は 종교입니다. 宗教です。 그러나 마음의 변화는 けれども心の変化は 하나님의 마음을 받아들일 때 神様の心を受け入れたとき、 변화가 일어나게 된다는 것입니다. 変化が現れるんです。 이 박찬성의 마음을 뽑아내고 パクチャンソンの心を抜き出して、 내 마음을 넣을 수만 있다면 自分の心さえ入れることができれば、 이 사람은 정욕만으로 살게 될 この 것입니다. 人は정욕만として生きることでしょ 알겠습니까? う。わかりますか？ 이렇게 마음을 바꾸는 것입니다. 心を変えるんです。 내 마음에 하나님의 마음을 받아들이면 自分の心に神様の心を受け入れたら、 삶이 바뀌어지는 것입니다. 生活が変わります。 내 마음을 버리고 自分の心を捨てて、 박옥수 목사님 마음을 내 마음에 넣을 수 パ 있다면 ク・オクス牧師先生の心を入れることができれ 나는 ば、 박옥수 목사님처럼 살게 될 것입니다. 私はパク牧師先生のように生きられます。 그러겠습니까? 안 그랬습니까? そうですか？そうでありませんか？ 예수님의 마음을 받아들이면 イエス様の心を受け入れたら、 여러분들 예수님처럼 살게 될 것입니다. 皆さんはイエス様のように生きられ 그래서 ます。 마음을 바꾸는 것은 だから心を変えることは 신앙이라는 것입니다. 信仰なんです。 여러분, 그래서 오늘 하나님은 우리에게 기대를 걸지 だ 않습니다. から今日神様は私たち 죄악으로 출세하는 우리 인간들이 期待を持ちません。罪から生まれた人 하나님처럼 間が 거룩하게 될 수 없다는 사실을 알았습니다. 神様のように聖なるものになれないと 그래서 知りました。 인간으로 하지 않겠다고 마음을 정한 だ 것입니다. から人間としてはしないと心を 자, 決めたんです。 우리나라는 我が国は、 한국은 韓国は 석유를 개발해 보려고 했습니다. 石油を開発しようとしたんです。 그래서 여러 곳을 뚫어서 いろんな場所に穴を開けて 석유를 이렇게 뽑아보려고 했는데 石油を発掘しようとしました。 그래서 여러 번 시도를 했습니다. 何度も試みたんです。 많은 돈을 들여서. たくさんのお金を使 근데 って。 어떤 결론이 딱 し 나왔느냐면 かし、こんな結論が下りました。 한국 영토에는 韓国の領土には 기름이 나오지 않는다는 것을 알았습니다. 油が出ないということを知りました。 그걸 알았기 때문에 それを知ったから、 더 이상 거기다 투자를 하지 않습니다. もうそれ以上そこには投資しません。 그래서 우리는 뭐냐면 많은 돈을 들여서 원유를 사가지고 옵니다. だから私たちはたくさんのお金を費やして、この原油を買ってくるんです。 아주 이상한 것은 おかしなことは、 석유 한 방울 나오지 않는데 石油一滴も出ないところなのに、 석유 제품을 수출을 전 세계에서 1위를 하고 있습니다. 石油製品の輸出を世界1位なんです。 없기 때문에 ないから、 받아와서 持ってきて、 그것을 가공해서 팔게 되는 것입니다. それを加工して売るんです。 여러분 내게 없다면 皆さん自分にないなら、 있는 곳으로 가게 된다는 것입니다. あるところに向かうんで 그래서 す。 하나님은 오늘 우리에게 정확하게 하나 알려주고 싶은 것이 있습니다. だから神様が正確に私たちに教えてくださる 고린도 こ 후서 とがあり 4장 ます。 7절에 보면 コリントの第2の手紙の 이 4章の 보배를 8節を見た 질그릇에 ら 가졌나니 この賜物を이는 父の器に 지극히 큰 収めた 능력이 これはこの大きな力が 하나님께 있고 神様にあり、 내게 있지 아니함을 알게 하려 하심이라 그랬습니다. 私にないことを知らしめるためである。 능력이 力が 내게 없고 自分になく、 누구에게 있다고 그랬습니다. 誰にあると言いましたか？ 하나님에게 있다는 神 것입니다. 様にあると言ったんです。 그러면 여러분 능력을 얻으려면 なら皆さんが力を得るためには、 하나님에게 가야 되는 것입니다. 神様のところに行くべきで 하나님 す。 앞에 가서 神様のところに行って、 우리는 그 지혜를 얻고 私たちはその知恵を得て、 능력을 얻게 되는 것입니다. その能力を得るんで 성경에 す。 보니까 聖書には、 성막을 지을 때 幕屋を作るとき、 성막을 지을 때 幕屋を作るとき、 하나님은 그 일에 합당한 사람, 어떤 거문을 세공하고 神様はその働きに適した人を、 목수를 부른 것이 아니고 大工などを呼んだのではなく、 올리압과 부살이라는 사람을 불렀습니다. オーリアブとベザレールを呼びました。 이 사람들의 직업은 어떤 직업인지를 몰랐습니다. 彼らの職業は何かわかりません。 근데 하나님은 しかし神様は 누구를 불렀느냐면 誰を呼んだのか、 지혜로운 마음을 가진 사람들을 불렀습니다. 知恵のある心を持つ者を呼びました。 지혜로운 사람을 부른 것이 아니고 知恵のあるものではなく、 지혜로운 마음을 가진 사람을 불렀습니다. 知恵のある心を持った人を呼びました。 지혜로운 마음을 가진 사람은 어떤 사람입니까? 知恵のある心を持った人とは誰ですか？ 곧 여호와께로 지혜를 얻고 온 사람. その人は主から知恵を得てきた人。 이것이 지혜로운 사람입니다. この人が知恵のある人なんです。 미련한 사람은 愚かな人は 없는데 거기에다 다 기대를 두고 살아가는 사람입니다. ないところに期待を持って生きる人 우리가 です。 성경을 한번 で 찾아보겠습니다. は聖書を探してみます 출애굽기 34장을 出エ 찾겠습니다. ジプト記の34章です。 출애굽기 34장, 出エジプト記34章。 출애굽기 36장을 보겠습니다. 出エジプト記の36章を見てみます。
출애굽기 36장 2절입니다. 出エジプト記36章の2節です。 출애굽기 36장 2절. 出エジプト記36章の2節。 모세가 부살렐과 오홀리압과 및 마음이 지혜로운 사람. そこでモーセはベザレルとアホリアブおよびすべての 여기서 心 한번 に知恵 줄을 のあるも 쳐보세요. の 마음이 지혜로운 사람. のここに線を引いてください。心に知恵あるもの。 하나님은 이 하나님의 일을 할 때, 성막을 짓는 일을 할 때, 神様は神様の幕屋を建てる働きをされるとき、 지혜로운 사람, 知恵のあるもの、 능력이 있는 사람, 力のあるもの、 자격이 있는 사람을 부르지 않았습니다. 資格のある人を呼んだわけではありません。 누구를 불렀냐면 誰を呼んだんですか？ 마음이 지혜로운 사람을 불렀습니다. 心に知恵あるものを呼 이 びました。 마음이 지혜로운 사람은 어떤 사람입니까? 心に知恵あるものとはどんな人で 거기에 すか？ 부연으로 설명을 하고 있습니다. ここに他に説明があるんで 곧 すね。 그 마음에 その心に 여호와께로 지혜를 얻고 와서 主が知恵を授けられたもの。 그 일을 하려고 마음에 원하는 모든 자를 부르매 またその工事をなそうと心に望むすべてのものを召しを見せた。 마음이 지혜로운 사람은 その心の知恵のあるもの 어떤 は 사람이냐면 どんな人なのか。 자기에게 지혜가 없고 능력이 없는 사실을 깨닫고 自分に知恵と能力がないことを悟って、 능력자에게로 가서 力あるもののところに行き、 능력과 지혜를 받아와서 力と知恵を得てきて、 그 일을 하게 하는 것이 그 일을 하는 것입니다. その働きをするんです。 나로 살아가는 것이 아니라 自分によって生きるのではない。 뭐에서 どうですか？ 받아와서 사는 것입니다. それを受け取って生きるんです。 우리가 석유를 기름이 나오지 않기 때문에 私たちはこの原油が出ないから、 기름이 사오는 것처럼 その原油を買ってくることが 왜 大事で、 우리는 기름을 사와야 되느냐면 なぜ私たちは買ってくる必要があるのか。 우리나라 땅에는 기름이 나오지 않는다는 걸 정확하게 알았기 때문에 我が国の領土からは油が出ないことが正確に分かったから。 어리석게도 지금까지 계속해서 땅을 파지는 않습니다. 愚かにも今までずっと穴を掘ったりはしません。 그래서 끝을 냈습니다. そこでもう終えました。 그래서 이걸 마음을 접었다고 하는 것입니다. これを心をもう折りたたんだというのです。 여러분 우리가 이것 하나 정확하게 깨달는다면 皆さんこれを正確に一つ悟れば、 나를 기대하고 살지 않을 것입니다. 自分に期待を置いていけないでしょう。 미련한 사람은 愚かな人は、 여전히 나에게서 뭔가 있는 것처럼 依然と自分に何か 그렇게 があるかのよ 살려고 うな 한다는 것입니다. そのように生きようとします。 하나님의 일을 하는 데 있어서 神様の道を働きをすることにあたって 하나님은 지혜를 가진 자를 부르지 않았습니다. 神様は知恵あるものを呼んだわけではありません。 마음이 지혜로운 사람을 불렀습니다. 心に知恵あるものを呼びました。 마음이 지혜로운 사람, 心に知恵あるもの、 곧 すなわち 마음의 여호와께로 지혜를 얻고 와서 그 일을 하려고 마음에 원하는 모든 자를 부르매 その心に主が知恵を授けられたもの、また来てその工事をなそうと心に望むすべてのものを召し寄せた。 하나님의 지혜를 받고 神様の知恵を得て、 하나님의 능력을 받고 神様の力を得て、 하나님으로 일할 수 있는 사람을 부르는 것입니다. 神様によって働ける人を召し呼んだんです。 그래서 우리의 삶이 だから私たちの生活が、 하나님을 얻을 수 있다면 この神様を得られるなら、 하나님에게로 우리 마음이 갈 수 있다면 神様の方に心が進 우리 むなら、 삶에 큰 변화가 일어나게 되는 こ 것입니다. の生活に大きな変化が現れます。 이해하실 수 있겠습니까? 理解できますか？ 신명기 22장 8절에는 新明記の22章8節には、 이런 율법이 기록되어 있습니다. このような律法が記されてあります。 처음 하나님께서 건축법을 이렇게 쓰신 것 같아요. 初めて神様が建築法を記されたようです。 네가 만일 새 집을 건축하면 もしあなたが新しい家を建てるなら、 지붕에 난간을 만들어 가지고 の屋根には手すりを作って、 사람으로 떨어지지 않게 하라. 人が落ちないようにしなさい。 피 흐른 죄가 내 집으로 돌아갈까 하노라. 血の咎があなたの家に回るかもし 새 れない。 집을 지으면 新しい家を建てたら、 난간에 이 지붕에다가 この屋根に 난간을 이렇게 만들어 하겠습니다. 欄干を作りなさいとおっしゃいました。 한국에는 법적으로 韓国では法的に 1m 20 이상 난간을 만들어야 됩니다. 1メートル20センチ以上の手すりを作らなければなりません。 만약에 난간을 안 만들고 でその手すりを作らず 사람이 に、 지붕에 올라갔다 떨어져 죽으면 もし人が屋根の上に上がって落ちて死んだら、 누구 책임입니까? 誰の責任ですか？ 집주인 책임입니다. その家の主人の責任で 근데 す。 1m 20 이상으로 난간을 만들어서 しかし1メートル20センチ以上の欄干を作って、 많이 떨어져 죽었다면 もしそれでも落ちて死んだなら、 누구 책임입니까? それは誰の責任ですか？ 그 사람 떨어져 죽은 사람 책임입니다. の落ちて死んだ人の責任で 지가 す。 기어 올라가서 자살했든지 それ自分で這い登って自殺したか、 장난치다가 넘어갔든지 のいたずらで落ちてしまったの 그 か、 주인 책임질 것이 있어요 없어요? その主人が責任を負う必要はあります 그래서 か？ 책임질 능력이 없기 때문에 責任を負う力がないから、 난간을 만들어 보호를 하는 것입니다. 欄干を作って保護するんです。 하나님은 神様は
선악을 알겠나며 실과를 따먹으면 善と悪を知る木の実を食べたら 사람들이 죽고 人々が死に 하나님을 대적하고 떠날 것을 알았는데 神様に敵対し去ることを知りました。 하나님은 이 위험한 선악을 알겠나며 실과를 따먹지 않도록 안전장치를 해놓지 않았습니다. しかし神様はその危ない善悪の木の実を食べないように安全装置を設置しませんでした。 말뚝을 박아가지고 そこにこの木を差し込ん 선악과 で 주변으로 말뚝을 박아가지고 その周りにこの太い木を釘を差し込んで 철조망을 막 둘러가지고 そこにこの鉄の網でこの回し 거기다 10만 킬로와트 전기를 딱 연결해가지고 そこに10万キロワットほどの電気を流して 전기를 흐르게 こ 해가지고 の電気を流すんです。 장치를 해놓은 거예요. そのようにこの装置を設置しておきました。 사슴이 그 열매를 보고 따먹으러 갔다가 鹿がその実を見てこの食べに行きました。 철조망에 이렇게 걸렸습니다. そしてその鉄の柵に引っかかったんです。 씩 하면서 막 이제 춤을 추면서 이제 빼짝 말라 죽었어요. ビリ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 って踊りながらこのガリガリになって死にました。 야, 저거 먹으면 죽는구나. いや、あれ食べたら死ぬな。 근데 사람들은 안 먹겠지요? そうすれば人が食べませんよ 근데 ね。 하나님은 이 장치를 안 해놨습니다. でも神様はこの装置をしませんでした。 왜 그런지 압니까? なぜかわかりますか？ 죽어도 死んでも 살릴 능력이 있기 때문에. 生かす力があるからです。 알겠습니까? わかりますか？ 그래서 だから 죄에 빠지게 만들었습니다. 罪に貶めたんです。 로마서 1장에 보면 ローマの一章を見れば 더러움에 내어주었고 汚いところに 정욕대로 내어버려 두었고 追い出し、そして情欲に渡 상실한 し、 마음에 내어버려 두었어요. 喪失したところに追い出しました。 죄에 빠지게 만들었어요. 罪に貶めたんです。 음란하게도 빠지게 만들었어요. 淫乱にも落ちるようにさせました。 정욕에 내어버려 두었고 情欲にも落とさせ、 더러움에도 방치해버렸고 汚いところにも放置しました。 상실한 마음에도 내어버렸습니다. 喪失した心を持ちながらもほっといたんで 왜 す。 이렇게 죄에 빠지게 만들었습니까? なぜこのように罪に陥れたんですか？ 건질 능력이 救う力が 있기 때문에 あるからです。 살릴 능력이 있기 때문에 救う力があるから、 여러분 때로는 우리를 가난 어려움 속에 넣을 때가 있습니다. 時に私たちを貧しい苦しみに貶める時があります。 왜 그런지 압니까? それがなぜかわかりますか？ 살리시는 건지시는 하나님의 능력을 우리에게 가르쳐 주시기 위해서 そこで救われる神様の力を教えるためにです。 그걸 해결할 만한 능력이 있기 때문에 그렇습니다. それを解決できる力があるからです。 제가 1991년도에 私は1991年に 울산 교회로 동울산 교회로 이동을 해갔습니다. の東울산教会に移動しました。 거기 가보니까 많은 어려움이 있었습니다. そこにはいろんな苦しみがあったんです。 예배당을 지었는데 礼拝堂を建てました。 유아원으로 이 허가를 낸 거예요. それをこの子供たちのこのようにこの許可を得ていたんです。 근데 유아원으로 써야 되는데 の子供たち幼稚園保育園としてこの許可を得ていたんですけど、 거기다 교회를 시작했어요. でそれをそこに教会を始めたんで 근데 す。 용도가 다르게 써가지고 でその用途が違ったから、 앞에 있는 사람이 계속 고발을 했어요. 以前いた人がずっとそれを訴えていたんです。 그래가지고는 막 강대상도 감추고 その講談も隠したり、 의자도 감추고 椅子も隠したり、 그래서 이제 유아원으로 꾸미고 그랬어요. でそれを保育園としてこの飾ったりもしました。 계속해서 고발을 했어요. でもずっとその人が控訴したんです。 그래서 이제 법을 어겨가지고 だから法を破って、 1차, 2차, 3차, 4차 경고까지 나왔어요. そしてこの第1回、2回、3回、4回目の警告まで出ました。 심지어는 そしてましてや 수도국에서 나와서 수도를 딱 끊었어요. 水道局から出向いてその水を止めてしまったんです。 그리고 이 한전에서 나와가지고 전기를 끊었어요. そしてこの電気までも切ってしまいました。 전기를 끊는 날, 電気を切られた日、 이 전기 배선하는 차를 이렇게 가지고 직원들이 나왔어요. この電気の配線を担当していたこの車から職員が出ました。 사다리를 놓고 이제 막 올라가려고 하는데, 전봇대로 올라가려고 하는데, はしごを伝ってこの電柱の上に上がろうとしました。 우리 자매들이 당겼어요. 姉妹たちが引きずり下ろしたんです。 다 내려오라고. 降りてください。 전기 끊으면 안 된다고. 電気切っちゃいけません。 근데 이 아저씨가 바지가 벗어지려고 하더라고요. でもこのおじさんのこのズボンが脱げて、 ダメです。 안 돼요. ダメなんです。 근데 이 사람이 그러더라고요. この人が言いました。 이거 끊어야 내가 삽니다. これを切らないと私はダメなんで 나도 す。 안 끊고 싶은데, 私も切りたくありません。 예, 끊으라고 하기 で 때문에. もここで切りなさいと言ってるか 나 ら、 좀 살려주세요. 私も生かしてくださいよ。 그래서 이제 가서 끊고 갔어요. 仕方がなくそれを切って帰りました。 자매들이 퍼져 앉아서 울었어요. 姉妹たちはその場でこの崩れ落ちまし 그래서 た。 우리는 뭐냐면 촛불을 켜놓고 예배를 보기 시작했어요. 私たちはこのろうそくの火で礼拝を捧げていました。 예배당에 올 때, 礼拝堂に来るときに、 저녁에 올 때 夜に来るときは、 촛불을 하나씩 가져와서 ろうそくを一本ずつ持ってきて、 앞에다 켜놓고 前につけて、 우리가 말씀을 나누고 私たちは御言葉を交わし、 기도하는 시간을 가졌어요. お祈りしていました。 촛불 예배 ろうそく礼拝ですね。 아주 낭만적입니다. 本当にこの楽観的ですね。 참 어려운 거예요.
本当に大変だったんですね。 여러분, 어느 날 소경이 예수님 앞에 나왔습니다. ある日、盲人がイエス様の前に出まし 사람들이 た。 소경을 보고 人々はその盲人を見て、 누구 죄로 인해서 소경이 됐느냐고 물어봤어요. 誰の罪によって盲人となったのかと聞いたんで 이 す。 사람의 죄입니까? 아니면 부모의 죄입니까? この人の罪ですか、親の罪です 이 か。 사람의 죄도 아니고 この人の罪でもな 부모의 く、 죄도 아니다. 親の罪でもなく、 왜 소경이 됐냐면 どうして盲人となったのか。 하나님의 영광을 나타내요. 神の栄光を表すためである。 예수님으로 말미암아 예수님만 하나님으로 때 눈을 뜨게 하려고. 神様によって目を開かせようと。 때로는 우리를 어려움에 가두시는 이유가 있습니다. 時に私たちを難しい中に閉じ込める理由があります。 주님으로 풀어주려고. 主によって解決するために。 그래서 하나님 앞에 우리가 나아갔습니다. だから神様の前に出まし 하나님 た。 앞에 은혜를 구하는 시간을 神 가졌어요. 様の前にお祈り、恵みを請う時間を持ちまし 성경에 た。 보니까 聖書を見ると、 이스라엘 백성들이 아말렉과 전쟁할 때 イスラエルの民たちがアマレクと戦うときに、 그 여호수아는 전쟁에 나가고 ヨシュアは戦場に出て、 모세와 아론과 훌은 モーセとアロンとフルは 하나님의 산에 올라가서 神の山に登って、 모세가 하나님 앞에 손을 들으면 モーセが神様の前で手を挙げれば、 이스라엘 백성들이 이기고 イスラエルの民たちが勝って、 손이 내려오니까 手を下ろすと、 이제 아말렉이 이기는 거예요. アマレクが勝ったんです。 여기서 비밀을 깨달았어요. ここで秘密を悟りました。 하나님 앞에 손을 드니까 神様の前で手を挙げると、 이스라엘이 이기고 イスラエルが勝ちました。 손을 내리니까 そして手を下ろすと、 이스라엘 백성들이 밀리는구나. イスラエルの民たちが押されるんだ。 그래서 피곤해 손이 내려오니까 疲れで手が少しずつ下がってくるから、 아론과 훌이 アーロンとフルが 이 팔 밑에다가 その手の下に 돌멩이를 받쳤어요. の石で支えたんで 그 す。 손이 내려오지 だ 아니니까 からもう手が下がりませんでし 이 た。 전쟁에서 この戦いで 승리하게 됐어요. この戦いで勝利を収めました。 여호수아의 칼솜씨에 있었던 것이 아니고 そのヨシュアのこの技術にあったわけではありません。 모세가 하나님 앞에 손을 드니까 モーセが神様の前で手を挙げたか 전쟁에서 ら、 이긴 거예요. その戦いに勝 이 ったんです。 전쟁에 이겼을 때 この戦争に勝った時、 하나님께서 말씀하셨어요. 神様をおっしゃりました。 이것을 여호수아의 귀에 외워 들리고 これをヨシュアの耳に聞き覚えさせ、 책에 기록하여 기념하라 그랬어요. 本に記録し、それを覚えなさい。 여러분 인간의 수고가 인간의 칼솜씨가 전쟁에서 승리케 한 것이 아니고 皆さん、人のこの剣の技術がその戦いに勝たせたわけではありません。 하나님을 구할 때 神様を求めるとき、 하나님이 그 형편을 바꾸셨습니다. 神様がその状況を変えました。 우리가 私たちが 우리의 힘으로 풀려고 했었구나. 自分たちの力で解決しようとしていたんだ。 하나님 앞에 은혜를 구하자. 神様の前で恵 그래서 みを 모여서 こう、 기도회를 했습니다. そして集まってお祈り会をしました。 이 하나님 앞에 기도를 하는데 神様の前でお祈りをするとき、 하나님 이 문제를 풀어주시겠구나. 神様はこの問題を解決して 이 くださ 마음이 る。 들어졌어요. この心ができました。 근데 어떤 형제가 そしてある兄弟が、 너무너무 답답하니까 あまりにもこの苦しかったから、 우리는 물도 안 나오지. 水も出ません。 또 전기도 안 들어오지. 電気もありません。 우리 부부는 너무너무 참 힘들기도 하더라고요. 我が夫婦はすごく大変だったんです。 성자들이 예배를 마치면 집으로 다 돌아가는데 兄弟姉妹たちは礼拝が終わればみんな家に戻りま 우리는 す。 깜깜한 예배당에서 私たちは真っ暗な礼拝堂で、 이게 참 좀 쉽지 않더라고요. 本当に楽なものではありませんで 근데 した。 하나님께 사시겠다는 작은 소망이 생겼어요. でも神様がなさるという小さな希望がで 어떤 きたんで 형제가 す。 답답하니까 ある兄弟がもうどうしようもないから、 어떤 이 일을 좀 풀어보려고 どうにかこの問題を解決しようと思って、 오토바이 출퇴근하는 오토바이를 타고 出勤の時に使っていたオートバイ乗り、 한 30km를 달려가지고 시내로 왔어요. 시청 옆에 가면 이 건축 설계 사무소가 있지 않겠나 싶어서 찾아왔어요. そしてこの市内の方に行きました。というのも、その市内にはこの建築事務所がない 이 の 고물 かなと。 오토바이가 시청도 다 못 와가지고 퍼져버렸어요. しかしそのオートバイがこの市長にも行く前に퍼지나요 이게 막 이 고장이 나버렸어요. 故障してしまいました。 그래서 거기서 퍽 주저앉았어요. そこで兄弟が崩れ落ちたんです。 이 오토바이도 고장 나가지고 もうオートバイも故障するし、 날씨는 덥고 天気は暑い。 그래서 턱 주저앉았는데 その場で座り込みました。 앞에 건축 사무소가 보였어요. 前に建築事務所が前にあったんです。 저기 가보자. そこに行ってみよ 그래서 이제 거기 가보니까 아무도 없고 어떤 한 사람이 있었습니다. う。そこにはこの他に誰もおらず一人だけがいました。 성림 종합 건축 사무소. の専任この総合建築事務所。 저는 그 이름도 기억합니다. 私はその名前も覚えています。 거기에 사람들은 다 행사 때문에 무슨 행사 때문에 다 나가고
そこで人々はみんなある行事で外に出ていて 혼자만 남았어요. 一人だけ残っていたんです。 그래서 이제 들어가서 사정을 얘기했어요. そこで入って話しました。 우리 교회가 이런 어려움이 있습니다. 実はうちの教会にこのような苦しみがありま 어떻게 す。 할 수 있는지 좀 자문을 구하러 왔습니다. 何かできるかその解決策を聞きに来ました。 당신 어떻게 알고 왔느냐고. あなたはそれどうやって知ってきたんですか？ 어제 법이 바뀌어서 내려왔는데 昨日ちょうど法律が変わったんです。 이거는 교회를 위한 법의 법을 바꾼 것 같다는 느낌이 들었다 그랬어요. これは教会のために変わったような気がしていたんですと。 우리는 100평 정도 되는데 私たちは約100坪ほどになりますが、 전에 법에는 前の方では 큰 도로에 접한 100평 이하의 건물은 大きな道路に面した100坪以下の建物は 다 종교 집회장으로 사용할 수 있었습니다. すべてこの宗教用の建物として使えたんで 근데 す。 우리 건물은 しかし私たちの建物は 3m 골목 끝에 3メートルのこの小道の先に 있었기 때문에 해당이 없었어요. あったから該当されていなかったんです。 근데 대통령이 바뀌면서 しかし大統領が変わって 문구가 삭제됐습니다. その言葉が変わりました。 8m 도로에 접한 이 문구가 딱 삭제가 됐어요. 8メートルの道路に面したというその文字が変わって、 어떤 건물이든지 どんな建物であっても 어떤 건물이든지 どんな建物であっても 100평 이하면 100坪以下であれば 종교 집회장으로 사용할 수 있는 거예요. 宗教集会所として使えるんです。 내가 당신들을 도와주겠다. 私があなた方を助けてあげま 이 しょう。 사람이 설계도면을 그려가지고 その方が設計図の図面を書いて 다 일을 처리해줘가지고 仕事をすべて進めてくれ、 이 유아원 건물이 종교 집회장으로 바뀌었어요. 保育園の建物が宗教の集会場所に変わりました。 1992년 7월 1일 날 1992年7月の1日 건축 허가가 나왔습니다. 건축 용도 변경이 되어서 허가가 나왔어요. 用途の変更があってその許可が出たんです。 그래서 이제 전화국에 전화를 했습니다. そして電話局に 한전에 전화를 했어요. 電話を入れました。 자, 우리 법적으로 이상이 없는데 法的にこの異常はないけど 오늘 중으로 이 전기 연결해. 今日中にこの電話をつなげてくれ。 안 됩니다. それはいきません。 지금 한전 창립 기념일이라. 今ちょうどこの한국전력. 도쿄전력이 아니라 한국전력. 韓国電力の 한국전력 창립 기념일이기 때문에 韓国電力のこの創立記念 체육대회 하러 갔습니다. 記念日だからみんなこの体育 나 祭に来まし 혼자 た。 지금 당직을 서고 있기 때문에 今私一人でこの当番をしているか 못 ら 나갑니다. 私は今日出れません。 오늘 수요 예배인데 今日水曜日の礼拝なのに 당직실 문 잠가놓고 あなたはそこはこの戸を閉めて 연결해. 一旦つなぎなさい。 안 하면 법으로 じゃ 고발하겠다. なければこの法で訴えます。 그래서 막 큰 소리를 쳤더니 ここへ少し怒鳴りました。 트럭 한 대가 와가지고 トラック1台が来て 다시 올라가 가시더니 もう一度登って 전기를 연결시켰어요. 電気をつなげてくれました。 저는 전기가 들어오면서 私はこの電気が入って 내 마음에서 너무 감사했어요. 本当に心から感謝しました。 여러분 皆さん、 이 피조물인 우리 인생이 被造物である私たち人間が 능력자인 하나님 앞에 엎드릴 때 力ある神様の前にひれ伏すとき、 큰 역사가 일어나는 その 것입니다. 時大きな働きが出ます。 여러분 피조물인 우리 인생이 皆さん、被造物である私たち人間 전능자 が 앞에 엎드릴 때 全能者の前でひれ伏すとき、 하나님은 기적을 베푸시는 것입니다. 神様は奇跡をなされるん 한 です。 개인이 一人個々人が 자기 무능함을 깨닫고 自分の無能さを悟り、 하나님 앞에 은혜를 구하고 神様の 한 가정이 前に恵みを超え 한 て、 교회가 一つの家庭と教会が 하나님 앞에 엎드릴 때 神様の前にひれ伏すとき、 하나님은 법을 바꾸고 神様は法律を変えて、 자연 현상을 바꿔서라도 自然現象を変えてまでも 하나님은 일을 하신다는 것입니다. 神様は働かれるん 그래서 です。 위대한 굴복은 だからこの偉大な屈服と 위대한 は 역사를 만들어내는 것입니다. 偉大な働きを生じさせます。 여러분 신앙은 信仰は 내가 무엇인가를 하는 것이 아니라 自分が何かをするわけではあり 하나님 ません。 앞에 엎드리는 것입니다. 神様の前にひれ伏すんです。 출애굽기 23장에 보면 出エジプト記23章を見れば 이런 말씀이 나와 こ 있습니다. のような御言葉があります。 만일 내 원수야 나귀가 もしあなたの仇のロバが 짐을 지고 가다가 の荷を担いでいて 엎드려짐을 보거든 倒れているのを見たら 너는 그를 도와 그 짐을 부리우라 그랬습니다. あなたはその荷をほどいてあげな 출애굽기 さいと。 23장을 한번 보겠습니다. 出エジプト記の23章を見てみましょ 출애굽기 23장 う。出エジプト記の23章です。 출애굽기 23장 23章の 5절입니다. 5節です。
내가 만일 너를 미워하는 자의 나귀가 짐을 싣고 엎드려 짐을 보거든 もしあなたは憎む者のロバがその荷物の下に倒れ伏しているのを見ているときは、 삼가 버려두지 말고 これを見捨てておかないように気をつけ、 그를 도와 그 짐을 부리울지니라. 必ずその人に手を貸してこれを起こさなければならない。 내가 이 박창성이라는 사람을 굉장히 미워합니다. 私はこのパク・チャンソンという人をすごく憎んでいます。 3대에 걸친 원수지간입니다. もうこれはこの3代まで続くこの仇です。 아주 이제 보기 싫은 사람이었어요. 本当に見たくない人でした。 근데 어느 날, しかしある日、 이 집에 기르는 나귀가 この家で育てていたロバが 짐을 지고 가다가 荷を担いでながら 팍 엎어졌어요. 突然倒れたんです。 난 어떤 마음을 갖겠습니까? 私はどんなことを思いますか？ 꽃이다. ざまあみろ 엎어진 집에 죽어라. のその倒れた荷物に控えて死んでしまい。 이게 내 마음입니다. これが私の心です。 근데 성경은 뭐라 し 했냐면 かし聖書では 원수의 나귀가 あなたの憎む者のロバが 짐을 지고 가다가 엎어짐을 보거든. その荷物の下に倒れ伏しているのを見るときは、 그 원수를 도와가지고 그 짐을 부리우라 그랬습니다. とこの仇を助けその人に手を貸してあげなさいと言いました。 성경에서 이 나귀는 聖書でこのロバは 다시 말해서 이 나귀가 엎어졌다가 일어날 때는 このロバが倒れ伏して立ち上がる 짐을 ときは 지고 일어납니까? 짐을 벗고 일어납니까? 荷物を背負ったまま立ち上がりますか、それとも下ろして立ち上がりますか？ 벗고 일어나는 これ 거예요. を下ろして立ち上がるんです。 하나님은 짐을 부리우고 이렇게 세우라는 것입니다. 神様はその荷を下ろさせ、そしてロバを立ち上がらせなさいと言いました。 바로 성경에서 이 나귀는 皆さん、この聖書でロバは 우리 인생을 가르쳐주고 있습니다. 私たち人間を表しています。 하나님과 원수된 육체를 가지고 神様と仇であるこの肉体を表してい 저는 て、 성이 정가입니다. 私はこの名字がチョンです。 정용만. チョン・ヨンマン。 저 정자는 당나귀 정가입니다. チョンはこのロバのチョンです。 알겠습니까? わかりますか？ 이 당나귀는 고집이 세다고 이야기를 합니다. このロバはすごく頑固なんだそうです。 그래서 고집스러운 짐승 나귀입니다. だから頑固な動物、ロバです。 또 나귀는 부정합니다. そしてロバは汚れています。 우리는 평생 부정한 삶을 살 수밖에 없습니다. 私たちは一生汚れた姿で生きていき 그 ます。 평생에 또 뭐냐면 짐을 집니다. そしてその一生涯にかけて荷 책임질 を担ぎ 능력도 ます。 없는데 責任を負う力もないのに 책임지려고 한다는 거예요. 責任を負おうとしま 그래서 す。 한국 사람들 걱정이 아주 많아요. 韓国人は悩むことがたく 어떤 さんあります。 걱정까지 하느냐면 何の悩までするのか。 손자도 없는데 孫もないのに、 이 손자가 해갑을 어떻게 치를까 걱정하고 こ 삽니다. の孫が60歳の時をどうやって迎えるんだろうまで考えていきま 잘 す。 통역했어요? ちゃんと節約できましたか？ 없는 손자 ない孫、 해갑 걱정을 한답니다. その孫の還暦の心配までします。 이해하십니까? 理解できますか？ 예. 그런 걱정을 이제 짐을 지고 살아가는 거예요. その荷を担いで生きていきます。 나이가 들수록 年を取れば取るほど 걱정이 많습니다. 心配事が増えてしまいま 걱정 す。 내려놓고 자기만 다 책임져도 되는데 の心配は下ろしてただ自分だけの責任を負えばいいの 늘 に、 걱정하고 있는 い 거예요. つも心配ばかりしていま 아우, す。 잘 살았으면 좋겠고 ちょっと豊かに生きられたらいい 부자 な。 됐으면 お 좋겠고 金持ちになれたらいいな。 아 그건 다 놔두면은 それすべて置いたら、 놔두고 그냥 당신만 살면은 살 건데 それすべてほっといてただ自分一人だけ生きていけばいいのに、 자기 관리도 못하면서 自分の管理もできないくせに 늘 걱정하고 있는 いつ 거예요. も心配ばかりしていま 그게 す。 밤에 꽁알꽁 울어 だから夜にはいつも 잠도 す 못 すり泣 자고 くんです。眠ることも 생각만 できず、 복잡해지고 いつも考えばかりが複雑になります。 여러분 바로 이 나귀는 皆さん、このロバはまさに 우리 인생입니다. 私たち人間です。 하나님과 원수된 神様と仇である、 정말 부정한 汚れた、 그런 인생의 모습이 바로 이 나귀입니다. そのような私たちの姿がこのロバ 나귀는 なんです。 정욕적입니다. またこのロバは性欲的、情欲的です。 그래서 정욕을 채워주면서 헐떡거리면서 이산저산을 다닌다고 이야기합니다. この情欲に振り回されながらこのいろんなところを巡るんだそうです。 그래서 이렇게 미워하고 저주해 버릴 수밖에 없는 이 나귀를 향해서 そしてこの憎まれ呪われるしかないこのロバに向かって 하나님은 神様は 은혜를 베푸는 걸 볼 수 있습니다. 恵みを施しまし 이 た。 나귀가 짐을 지고 가다가 このロバは荷を担ぎました。 너무 무거워서 폭 엎어집니다. あまりにも重くて倒れ伏してしまいま 근데 す。 엎어지면은 倒れたら 짐이 부리워지는 거예요. その荷物が下ろされるんです。 엎어졌다가 일어날 때는 倒れて立ち上がる 짐을 ときは 지고 일어납니까? 벗고 일어납니까? その荷を下ろして立ち上がりますか、そのまま立ち上がりますか？ 벗고 일어나는 거예요. その下ろして立ち上がるんです。 하나님의 마음을 안다면 神様の心が分かれば 작은 손수건 하나 올려놔도 小さなハンカチを置いても 엎어져요, 안 엎어져요? 倒れますか、倒れませんか？ 엎어져 보세요. 倒れてみてください。 예. 그러면 일어날 때는 이 손수건도 벗어진단 そし 말입니다. てこう立ち上がるときはこのハンカチも一緒に取られるんです。 신앙은
信仰は 하나님 앞에 엎드려지는 것입니다. 神様の前でひれ伏すことです。神様、 내가 나를 책임질 수 없습니다. 私は自分の責任が負えません。 하나님 내 가정 私はこの家庭、 내가 책임질 수 없습니다. 私が責任を負えません。 내가 이 교회 この教会、 책임질 수 없습니다. 責任を負いかねません。 하나님 나는 못합니다. 神様、私はできま 하고 せん。 퍽 엎어지면 と言ってひれ伏したら、 모든 짐을 벗고 일어나는 거예요. すべての荷を下ろして立ち上がります。 알겠습니까? わかりますか？ 신앙은 信仰は 실패하는 것입니다. 失敗することです。 신앙은 할 수 없는 인생으로 信仰はできない人間として 엎어지는 것입니다. 倒れるんです。 하나님 우리에게 주신 율법은 神様が私たちに与えた立法 지키라고 は 주는 것이 아니고 守るといった 무거운 짐과 같아서 守るためであったが、それを重いの 하나님 よう 앞에 で、神様の前 하나님 나 で、 이 무거운 이 짐 율법 내가 지킬 수 없습니다. 神様、私はこの重たい立法を守り 하고 이제 파가 엎어지면 きりませんと言って倒れ込んだら、 그 짐을 부리우고 その荷をほどいて、 그 짐에서 벗어나는 것입니다. その荷から解放されるんです。 여러분 하나님은 皆さん、神様は、 이 원수 같은 この仇の 이 나귀에게조차 ロバにまでも 은혜를 베풀어 주시는 것입니다. 恵まれます。 오늘 우리에게 하나님 은혜로 만나주고 싶은 거예요. 今日私たちと神様は恵み 여러분 で会いた 오늘 いんです。 우리라는 인생은 皆さん、私たち人間 어떤 は 일을 책임질 수가 없습니다. どんなことの責任 내 を負いません。 인생도 책임질 수 없는 거예요. 私たちのこの人生の責任も負いません。 어떤 목사님이 ある牧師先生が、 우리 성경한 목사님이 我が選挙会にいる牧師 아버지가 先生が、 80인데 생일날 생일날 간 거예요. と父のこの80歳の誕生日に迎えました。 예수를 믿지 않는 자녀들에게는 イエス様を信じない子供たちには 술을 따라주고 お酒をついてあげて、 이 목사인 이 아들에게는 牧師であった息子には 사이다를 따라준 거예요. サイダーを注いであげました。 그리고 우리 목사인 아들이 기도하고 じゃあこの牧師である息子がお祈りして、 식사합시다. じゃあ食事をしましょう。 기도를 딱 하고 お祈りをして 끝나니까 終わりました。 이 아버지가 건배하고 손을 들더래요. お父さんが乾杯と言ってこの手を挙げたことです。乾杯。 그러면서 이제 뭐라고 하시냐면 そして何と言ったのか。 9988-1234 9988-1234 그러고서는 한 잔 딱 마셨대요. と言ってこの一杯飲みました。 그래서 이제 마시면서 이상하대요. 飲みながらおかしいことを考えたんです。 9988-1234 9988-1234 이게 무슨 전화번호인가? あれこれ電話番号かな。 아버지가 왜 저런 얘기를 하셨을까? どうしてあんなこと言ったんだろ 그래서 일단부터 한 잔 마셨는데 う。とにかく飲みました。 조용히 가서 물어봤대요. 静かに行って聞いたんです。 나이가 드셔 노망든지 아시고 もう認知症かと思って、 아버지 お父さん 아까 건배할 때 乾杯するときさっき 9988-124가 뭡니까? 1234가 뭡니까? の9988-1234って何ですか。 빙긋이 웃더래요. このニコッとしては、 그것은 말이야 それはね、 99세까지 99歳まで 활발하게 살다가 元気に生きることなんだよ。 하루 이틀 아프고 1日2日いたんで 3, 4일 만에 죽자. 3日4日で死んでしまえ。 그렇게 건배를 했다 その 하더라고요. ような乾杯をしたんだそうです。 여러분들도 그렇습니까? 皆さんもそうですか。 그렇습니까? そうですか。 99세까지 살려면 뭡니까? 99歳まで生きるにはまだ遠すぎますか。 여러분, 이 얘기해놓고 내가 웃을 힘도 없습니다. この話をして私自身が笑う力がありません。 여러분, 우리 인생은 皆さん、私たち人間は 정상적인 삶을 살지 않는 거예요. 正常的な生活をしませ 내 ん。 생각, 내 판단이 自分の考えと判断が 정상적인 생각이 아닙니다. 正常的な考えではありません。 거짓되고 삐뚤 마음을 받아들였어요. 偽っていてひね曲がった考えを持ってい 그래서 ます。 성경을 뭐라 했냐면 だから聖書では 전도서 9장 3절에 伝道書の9章の3節に 인생의 마음에 악이 가득하여 人の心は悪で満ちており、 평생에 미친 마음을 품다가 この一生涯、このイかれた心を抱いて、 후에는 죽은 자에게로 돌아가는 것이라 そ 그래요. して後世には死んだ者に帰っていくと。 그렇죠? そうですね。 평생에 무슨 마음을 품어요? この一生涯どんな心を抱くんですか。 미친 마음을 품고 산단 말입니다. イかれた心を持つんです。 그러니까 미친 마음을 품고 살아가는 사람은 미친놈이라 하죠. イ 그죠? かれたものをイかれた心を持つ人に向かってイ 여자는 かれた野郎と言いますね。 물론 女は 미친년이죠. イかれた女で 그렇죠 す。まあそうですね。 근데 우리는 でも私たちは 지극히 삐뚤어진 길을 가고 잘못된 길을 가고 間違いなくひね曲がっていて間違った道を歩みながらも、 거짓된 마음을 품으면서 そして偽った心を持っていながらも 정상적으로 산다고 생각하고 있는 거예요. 正常な生活をしていると考えています。 사람들은 어떤 마음을 품고 살아요? 人々はどんな心を抱いています 미친 か。 마음을 품고 산다는 것입니다. イかれた心を持っているんです。 여러분 저는 오래전에 이런 이 한 풍경을 보았습니다. 昔私はある光景を見ました。 한국 부산에서 사역을 할 때 風景を見たんですね。釜山で教育をしていた時、
중학교 2학년 학생들을 맡아서 학생 수양회를 했습니다. 中学校2年生を受け持って学生修練会を開いていました。 그래서 학생 회비가 통장으로 들어오면 学生の会費が通帳を通じて入れば、 그 돈을 가지고 이제 수양회를 준비했습니다. そのお金で修養会を準備しました。 쌀을 사놓고 부식을 사놓고 お米を買って、そしておやつを買って、食材を買って、すいません。 천천히 해요. 네. 야채, 네, 野菜買って、 또 해물 あと海鮮物、 여러 이제 반찬거리를 이제 준비하는 い 거예요. ろんなこのおかずのための食物を買いました。 그래서 이제 준비를 해두고 準備をして、 겨울에 이제 추우니까 冬は寒いから、 보일러에 될 기름도 넣어놔야 되고 ボイラーにもこの油を入れて、 그래서 통장에 이제 회비가 이렇게 먼저 들어오는 거예요. ね、通常の方にまず会費が入ってくるんですね。 근데 부산에 그해 겨울이 추웠어요. でその年のプサンは寒かったんです。 그래서 통장에 회비가 얼마나 들어왔나. そして通帳にこの会費がいくら入ってきたんだろ 그래서 う。 이제 확인해 보려고 確認しようと思い、 추워가지고서는 이제 두툼한 옷을 입고 寒かったのでこの分厚い服を着て 은행을 이렇게 찾아가려고 나왔어요. 銀行に行こうと思い外に出ました。 근데 이 앞에 어떤 이상한 여자가 걸어오더라고요. で前に少しおかしな女性の人が歩いてきて、 이 머리는 이렇게 쭉 흘러내려오고 髪の毛をこの前にこう垂らして、 초점은 없고 焦点はありません。 옷을 입었는데 服は着ているけど、 아주 빵빵하게 입었어요. すごくこのいっぱい着ていたんです。 근데 여기 허리에는 この腰には 밴딩하는 그 노란 그 줄이 이렇게 매어져 있었어요. このベンディングをするこの黄色い紐がありました。 장군의 갑옷처럼 まるでこの将軍のこの革のように 옷을 입고 服を着て、 그래서 이제 머리에는 보따리를 이고 頭にはこの 이렇게 걸어오고 있었어요. 袋を置いてこの歩いていました。 한눈에 봐도 一目見ても 미친 여자 같더라고요. 狂った人だったんです。 근데 그 뒤에는 その後ろには 이 줄이 하나 이렇게 연결돼 있는데 もう紐が一つつながっていました。 개 한 마리가 끌려오고 있는 거예요. 犬一匹が引かれていたんです。 그 개는 흰 引っ 개인데 張られていました。その犬は白い犬です。 거의 새카만 개로 바뀌어 버렸어요. 完全に真っ黒い犬に変わっていました。 얼마나 지저분해졌는지 どんなに汚くなっていたのか、 눈에는 이렇게 눈곱이 생기고 目には目やにもできていて、 눈물이 이렇게 흘러내리고 涙を流れています。 추워서 덜덜덜 떨면서 이렇게 오는 거예요. 寒くてブルブル震えながらついてきていました。 며칠을 못 먹었는지 数日間食べていなかったようで、 배가 헐쭉해가지고 お腹もこのげっそりしていて、 이 개를 보니까 이 여자보다는 개가 더 불쌍하더라고요. でこの犬を見たとき、この女よりも犬がかわいそうだなと思いました。 이 미친 여자가 この狂った女が 풀어주기만 해도 それをほどいてくれさえすれば、 놔주기만 해도 この話してくれさえすれば、 이 개는 배불리 먹겠더라고요. この犬はいくらでも食べていきます。 쓰레기를 대줘서라도 のゴミ箱を漁っても 배부르게 먹었는데 そのようにお腹いっぱい食べれたはずです。 미친 여자의 손에 잡혀있는 개는 しかしこの狂った女の手に握られている犬 너무너무 は 비참하더라고요. 本当に悲惨でした。 그래서 그 여자한테 가서 교제해 주려고 했어요. その女のところに行って交わりしてあげようかなと思いました。 이 개 좀 풀어줘라. ちょっとこの犬をほどいてあげなさい。 당신이 잡고 있는 동안에 あなたが持っている間は 이 개가 죽겠다. この犬は死んでしまいます。 근데 가도 이야기가 안 될 것 で 같아요. 言ってももう話が通じないかと思っ 이 て、 개한테 물어 언제부터 데리고 다녀 하면은 いつからこの犬連れてますかと聞いたら、 강아지 때부터 데리고 다녔다 갈까봐. 子犬の時から連れて回ってますと。 그래서 교제하기를 だ 포기했습니다. からもう交わりは諦めました。 그래서 참 그 어떤 생각이 드냐면 どんなことを思ったのか。 미친 여자의 손에 잡힌 개는 狂った女の手に握られた 참 犬 비참하구나. は悲惨なんだな。 이런 마음을 하고 이제 지하도로 이제 넘어서 반대편에 은행이 있어가지고 이제 가고 있었습니다. そしてそんなことを思いながら地下道を通って向こう側に銀行があったのでそこに向かいま 지하도를 した。 지하도를 내려가서 地下道に降りて 다시 반대쪽에 반대쪽 계단으로 이렇게 올라가고 있는데 反対側の階段でこの上がっていました。 그 밖에서 그 반대편에서 어떤 여자가 내려오고 있었어요. 反対側からこの外のところからある女が降 멀리 りてきてい 있었을 まし 때 た。 잘 안 보였는데 遠くにいた時はよく見えていなかったのですが 가까이 오면서 近づくにつれて 야, 이 여자는 참 이 아주 비싼 코트를 입었어요. この彼女はとっても高いコートを着ていました。 루즈를 빨갛게 칠하고 赤い口紅をつけて 아시아도를 타가고
アイシャドウもして、 그 머리 모자를 쓰고 の帽子もかぶって、 야 이게 보기에도 기티가 나는 사람이었어요. いやー、これはかなりこの金持ち 그 だな 막 と思いました。 지나치려고 하는데 でも、通ろうとした時に、 이 여자의 가슴에 뭐가 툭 튀어나왔어요. この女性のこの胸元から何かがこの飛び出ていたんです。 개새끼가 안겨 있더라고. 子犬、ワンコちゃん一匹が頭を出してい 너무 ました。 행복해하는 거예요. もう 막 ものすごく幸せがっています。 머리에 리본을 달고 頭にはリボンをつけて、 햇바닥은 내놓으면 하면서 막 얼마나 행복해하는지 そ 모르겠어요. のベロを出してすごく幸せがっています。 야 똑같은 개인데 同じ犬なのに、 미친 여자의 손에 묶여 있는 개는 狂った女の手に握られている犬は 너무 불쌍한데 本当にかわいそうです。 이 개는 요만한데 しかしこの犬はこれくらいですが、 행복해하는 거예요. とっても幸せそうです。 야 어떤 여자의 손에 잡혀 있느냐에 따라서 どの女の手に握られているかによって、 개 팔자가 다르더라고요. の犬のこの人生が変わっていました。 여러분 미친 여자의 손에 잡혀 있는 개는 皆さん、行かれた女の手に握られた 너무너무 犬 불쌍한 は 거예요. 本当にかわいそうです。 여러분 주인이 누구냐에 따라서 主人が誰かによって 삶이 달라지더라고요. 生活が変わります。 미친 마음을 품고 사는 내가 잡으면 行かれた心を持つ自分が握れば 다 불쌍한 거예요. 全てがかわいそうです。 근데 하나님이 우리 인생을 맡아준다면 しかし神様が我が人生を担ってくださるなら、 삶이 달라지겠습니까? 안 달라지겠어요? 生活は変わりますか変わりませんか？ 그렇지요? そうですね。 그래서 미친 여자에게 여러분 교제해주고 싶은 마음이 일어납니까? 行かれた女に交わりしてあげたい心が生じますか？ 당신의 손에서 놓으면 あなたの手の中にあれば、 개는 살 수가 있어요. 手の中から外せば犬は生きられます。 풀어주면 안 돼? ほどいだけじゃいけませんか？ 근데 그 여자는 딱 잡은 그대로를 가고 있는 거예요. 彼女は握ったまま進みました。 여러분 皆さん、 인생을 누가 잡느냐에 따라 달라집니다. この人生を誰を握るかによって変わります。 예, 우리 옛날에는 우물을 풀 때 昔私たちがこの마을에 공동 우물이 있었어요. 町にはこの共同の井戸がありました。 그래서 수도가 들어오기 전에 水道が入る前に 우물이 있었습니다. そこの中に井戸があったんで 그 す。 물을 길어 올리는 두레박이 있었어요. と水をこの汲むそのバケツがあったんですけ 그래서 ど、 두레박을 이렇게 넣어가지고 それをこの下ろして 이렇게 딱 끌어올립니다. それをこの引き上げます。 근데 누가 잡느냐에 따라서 誰がそれを手に取るかによって 달라져요. それも変わるんです。 초보자가 딱 잡으면 初心者が取ったら 이 눈물을 줄줄 흘면서 올라옵니다. 涙を流しながら落ちてきます。 또 서툰 사람이 잡으면 もうよくできない人がやれば、 막 터지는 거야. 이쪽 부딪히고 저쪽 부딪히면서 막 내 바가지가 깨져요. だからこの左右にこの揺れてこの割れてしまいます。そのバケツが。 근데 딱 잘 퍼올리는 사람이 딱 맞는 이 잡으면 でもその上手な人がそれを手に取れば、 물 한 방울 안 흘리고 一滴も落とさずに 부딪히지도 않고 ぶつかりもせず 쫙쫙 이렇게 올라옵니다. どんどんビュンビュン上がってきます。 그래서 우리나라의 속담에 我が国のことわざには、 여자의 인생은 두레박 인생이라고 합니다. と女のこの人生はこのバケツのような人生である言いました。 누가 잡느냐에 따라서 誰が手に取るかによって 달라진다는 変 것입니다. わるということです。 술주정뱅이가 잡으면 この酔っ払いが取ったら 맨날 그 술 심부름해야 되고 いつもこのお酒を買いに行かなきゃいけません。 의뢰 맞아야 되고 いつも殴られて、 알겠습니까? わかりますか？ 누구를 만나에 따라서 誰に会うかによって 달라지는 것입니다. 変わってくるんです。 근데 이 세상의 남자는 잘못 만나도 상관없어요. しかしこの世の男を誤ってもそれは別に 우리 意味 인생을 がありませ 예수님이 ん。 잡으면 私たちの人生をイエス様が握 이제 れ 팔자가 ば、 핍니다. このもう全てが開けます。 그래서 지혜로운 사람은 知恵のある人は 내 인생을 내가 잡는 것이 아니라 自分の人生を自分が握んないで 예수님에게 맡기는 イエ 것입니다. ス様に委ねるんです。 주인이 바뀌면 主人が変われば 삶이 달라집니다. 生活が変わります。 그럼 어떻게 주님을 바꿀 수 있습니까? どうやって主人を変えられます 어떻게 か？ 하면 주인이 바뀌집니까? どうすれば主人が変わるんですか？ 그래서 성경은 우리에게 이야기를 합니다. だから聖書は私たちに言いました。 언제 いつ 나에게서 自分から 예수님에게로 イエス様の方に 주인이 바뀌어지느냐? 主人が変わるのか。 성경은 이야기를 하고 있습니다. 聖書はでは言っています。 출애굽기 21장. 出エジプト記の21章。 출애굽기 21장 出エジプト記の21章。 33절입니다. 33節です。 출애굽기 21장 33절. 出エジプト記の21章の33節。 사람이 구덩이를 열어 두거나 もし人が穴を開けたままに置き、 구덩이를 파고 덮지 아니하므로 あるいは穴を掘ってこれに応用しないか、 소나 나귀가 거기에 빠지면 しないために牛またはロバがこれに押し込むことがあれば、 그 구덩이 주인이 잘 조처하여 穴の持ち主はこれを償い、 짐승의 임자에게 돈을 줄 것이요 金のその持ち主に支払わなければならない。 죽은 것은 그의 차지가 될지니라. しかしその死んだ獣は彼のものとなるであろう。 죽은 것은 그의 차지가 될 것이니라. しかし死んだ獣は彼のものとなるであろう。 어떤 사람이 목적을 위해서
구덩이를 파놨어요. 깊은 구덩이를. ある人が目的を持ってとても深い穴を掘っておきま 근데 した。 이것을 덮지 않아가지고 しかしこれをこの覆いかぶさ 소나 ず、 나귀가 빠져버렸어요. そこに牛やロバが落ちてしまいました。 그 소나 나귀가 구덩이에 빠져가지고 牛やロバがその穴の中に落ちて、 거기서 죽었단 말입니다. そこで死んでしまったんです。 그러면 이 구덩이 주인은 책임을 져야 돼요. そうすればこの穴の主人は責任を負わなければ 그 なりません。 주인에게 その 그 主 소 주인에게 その牛の主人に 값을 주라 그랬어요. 支払いなさいと言いました。 소값과 나귀 값을 물어주고 牛とロバ代を支払って、 죽은 것은 死んだ者は 구덩이를 판 사람의 소유가 되는 것입니다. 穴を掘った者の所有物になります。 언제 주인이 바뀝니까? いつ主人が変わりますか？ 죽으면 바뀝니다. 死んだら変わるんです。 알겠습니까? わかりますか？ 하나님은 神様は、 오늘 우리에게 율법이라는 구덩이를 파놨습니다. 今日私たちに立法という穴を掘りまし 왜 た。 파놨느냐면 なぜ掘ったのか、 목적이 있습니다. 目的があったんです。 인생으로 무능함을 깨닫게 하려고. この人々に無能さを悟らせる 이 ため、 율법을 지키려고 하다가 立法を守ろうとして、 아 율법을 지킬 수 없는 인생이구나. 立法を守れないも 나는 のなんだ。 죽을 수밖에 없는 죄인이구나. 私は死ぬしかない 그 人間なん 웅덩이에 だ。 딱 빠져서 そうして穴の中に落ち、 사망이 오면 死が訪れれば、 그 죽은 자는 この死んだ者は 누구의 것이 됩니까? 誰のものになりますか？ 구덩이를 판 그 사람의 소유가 되는 것입니다. 穴を掘った人の所有物となります。 여러분 죽으면 皆さん死ねば 죄인이 바뀐다는 것입니다. 主人が変わるんです。 알겠습니까? わかりますか？ 알겠습니까? わかりますか？ 그래서 이 율법은 この立法は 여러분 우리를 살리는 법이 아니라 私たちを生かす法ではありません。 죽이는 법입니다. 殺す法なんです。 율법으로는 立法では 그 앞에 의롭다함을 얻을 육체가 없나니 彼の前で義とされるものはない。 율법으로는 죄를 깨달음이라 했어요. この立法では罪を悟るだけである。 고린도서 15장에 보면 コリントの 사망아 너희에 쏘는 것이 무엇이냐? 15章を見たら、この死をあなたの指すものは何だ？ 사망이 쏘는 것은 죄요. 死の指すものは罪であり、 죄의 권능은 율법이니라. 罪の力は立法である。 그 율법은 立法は 우리를 죽이는 법입니다. 私たちを殺す法で 너는 す。 율법을 지킬 수 없는 立法を守れない 죄인으로 罪人として 죽어야 될 인생이야. 死ななければならないものなんだ。 여러분 율법 앞에서 皆さん、立法の前で 무능한 자, 無能なもの、 정말 사망을 당한 자, 殺されたもの、 할 수 없는 인생이 되었을 때 できない人間になった時、 누구에게 속하는 삶을 살냐면 誰に属する生活になるのか、 예수님에게로 속하게 된다는 イエス 것입니다. 様に属するんです。 바로 이게 회개입니다. これこそが悔い改めです。 아멘. わかります。 율법은 살리는 법이요 죽이는 법입니다. 立法は生かす方ですか、殺す方ですか？ 왜 하나님은 우리 인생에게 율법이라는 구덩이를 주어서 なぜ神様はこの人間に立法という穴を与えて、 거기에 빠져 죽게 만들었습니까? そこに落ちて死なせたんですか？ 우리를 살리려고 私たちを生かすために。 누구로 말미암아? 誰によってですか？ 예수님으로 말미암아 살리려고. イエス様によって生かすために。 여러분 정확하게 우리가 십자가에서 죽은 사실을 깨닫고 正確に十字架で死んだ 우리가 ものである 무능한 ことを知っ 인생을 て、 깨달으면 私たちが無能な人間であることを悟れば、 여러분 옛 주인 생각에 끌려가지 않고 昔の主人の考えに引っ張られません。 새로운 주인의 인도를 받아 살 수가 있게 된다는 것입니다. 新しい主人の導きを受けられるんです。 여러분 죽은 것은 皆さん、死んだものは 그의 차지가 될 것이니라. 彼の所有物となる。 그래서 율법을 닫아놓지 않고 열어놨습니다. だからその立法を閉めておかず開いておいたんです。 왜요? なぜですか？ 빠져 죽으라고. そこに落ちて死になさいと。 왜 우리를 무능함에 빠뜨리고 なぜなら私たちを無能さに 죽을 貶めて、 지경에 빠뜨리는 줄 압니까? 死ぬ中に貶めるか分かりますか？ 이제 너로 살아가는 걸 끝내고 これからあなたによる生活は終えて、 너의 영혼의 주인 대신 あなたの霊魂の主人である 예수님으로 살게 하려고. イエス様によって生かせようと。 예, 그래서 성경은 말씀하고 だ 있습니다. から聖書では言っています。 성경이 모든 것을 죄 아래 가두었으니. 聖書はすべてのものを罪の中に閉じ込め 갈라디아서를 た。 찾아보겠습니다. ガラテヤ人への手紙を 갈라디아 見てみます 3장 22절. ガラテヤ人の3章22節。 갈라디아서 3장 ガ 22절입니다. ラテヤの3章22節です。 신약 성경 갈라디아서 新約聖書ガラテヤの手 3장 紙 22절입니다. 3章の22節です。 갈라디아 3장 22절. ガラテヤの3章の22節。 찾으셨습니까? 探せましたか？ 다 같이 읽겠습니다. 一緒に読んでみます。 시작. では 그러나 성경이 모든 것을 죄 아래 가두었으니 이는 예수 그리스도를 믿음으로 말미암은 약속을 믿는 자들에게 주려 하심이라. 자, 성경이 모든 것을 죄 아래
가두었습니다. 聖書は全ての人を罪のもとに閉じ込めました。 왜 가두었습니까? なぜ閉じ込めたんですか？ 예수님으로 살리려고. イエス・キリストによって生かせるためにです。 여러분, 우리가 성경에서 보면 皆さん聖書を見ると 정확하게 선이 그어지면 正確に線が引かれれば 우리는 이제 삶의 변화가 찾아옵니다. 私たちに生活の変化が現れます。 어느 날 다윗이 ある日ダビデが 이제 하나님의 인도를 따라서 神様の導きに従って 정말 이 사로잡혀간 아내와 자식들을 찾으려고 갔습니다. 囚われた妻と子供たちを取り戻しに行きまし 근데 た。 가다가 애굽 소년을 만난 거예요. 行く途中でエジプトの少年に出会ったんです。 그 사람들에게 발견이 돼서 彼らに見つかって 다윗에게로 왔습니다. そしてダビデの元にやってきました。 다윗이 그에게 이르되 ダビデは彼に言いました。 너는 네게 속하였으며 あなたはあなたに属し誰に属しているか。 어디로서 오느냐. そしてどこから来たものな 가로되 のか 나는 애굽 소년이었는데 答えていた。私はエジプトの少年でしたが、 애굽 소년이 아말렉의 종이더니 エジプトの少年でありましたが、アメリカの奴隷でした。 사흘 전에 병이 들매 そして3日前、病気にかかり、 주인이 나를 버렸나이다. 主人が私を捨てました。 이 주인은 이 아말렉 사람은 이 애굽 소년이 병들으니까는 アメリカの人々はエジプトの少年が病気にかかると 병들매 버렸습니다. 病気にかかって捨てたんです。 더 이상 쓸모없으니까 も 버려버렸어요. うそれ以上使えないから捨ててしまいました。 근데 다윗은 しかしダビデは 이 사람을 살리더라고요. この人を生かしたんです。 그래서 정확하게 버려진 사실을 깨달으면 正確に捨てられた事実を悟れば 새 주인을 따라가게 되는 것입니다. 新しい主人に従うんです。 여러분 오늘 우리가 무능한 인생으로 드러나면 皆さん今日無能な人間として現れれば 이제 더 이상 나를 따라가지 않고 もうこれ以上自分に従わず 우리를 구원하신 주님에게로 속하게 되는 것입니다. 私たちを救ってくださる主に属するんです。 왜 가두었냐면 なぜ閉じ込めたの 왜 か。 율법에 가두었고 なぜ立法に閉じ込め 왜 て 웅덩이에 빠져 죽게 만들었냐면 なぜ穴に落とし殺したのか。 이제 나로 살아가는 삶을 끝내고 これからは自分によっての生活を終えて 새로운 주인에게로 속하게 하려고 新しい主人に属させるために 빠뜨린 일을 했다는 것입니다. 落とす働きをされました。 여러분 다큐멘터리에서 皆さんドキュメンタリーで 아프리카의 눈물, アフリカの涙、 아마존의 눈물 アマゾンの涙、 이런 프로그램을 본 적이 있습니까? このようなプログラムを見たことがありますか？ 이 아마존의 눈물을 보면 アマゾンの涙を見たら 아마존은 밀림입니다. アモロは密林死体です。 이 밀림에서 우리 지구가 쓰는 산소의 절반 이상이 절반 정도가 만들어진답니다. その密林から地球で使っている酸素の半分以上が作られているそうです。 브라질의 아마존강 유역은 ブラジルのアマゾン川領域は 지구의 폐와 같다고 이야기를 합니다. この地球の肺である存在だそうです。 근데 거기에 무궁무진한 자원이 매장돼 있는 거예요. そこにはこの果てしないこの莫大な資源があるんです。 거기에 석유도 매장돼 있고 そこにはこの石油も埋葬されてあって、 석탄도 매장돼 있고 石炭も埋葬されてあって、 우라늄도 매장돼 있고 この 우라늄 裏も埋葬されてあって、 그리고 많은 자원들이 매장돼 있는 で 거예요. いろんなこの資源がその中にあるんです。 그래서 여기에 개발이 시작된 거예요. そこにこの開発が始まりまし 그래서 た。 개발을 하기 전에 の開発をする前に 고속도로를 뚫는 거예요. 高速道路を入れました。 그게 밀림 한 가운데로 고속도로가 확 났어요. 密林のど真ん中に高速道路が通ったん 그래서 です。 많은 사람들이 거기 생산한 자원들을 다 빼내오기를 시작한 거예요. 多くの人々がそこで生産される資源を取り始めたんです。 근데 문제가 생긴 しかし 것은 問題は、 이 밀림이 반으로 쫙 나서 거기 많은 차들이 지나가니까 密林のど真ん中に道路ができてたくさんの車が通り始めたから 짐승들이 오고 가지를 못하는 거예요. 動物が行き来できなくなりました。 그래서 거기에 어떤 이 짐승이 있냐면 そこにはどんな動物がいるか。 코가 개처럼 생긴 개코 원숭이가 살았습니다. そこにはこの鼻が犬のような猿がいました。 아주 희귀종입니다. すごくこの珍 근데 し 이 いものなんです。 원숭이가 자꾸 죽어가는 で 거예요. この猿がどんどん死んでいきました。 왜냐면 살고 있는 곳과 なぜこの持っている 먹이가 있는 곳이 生きている場所とこの餌のある場所が 고속도로로 딱 나뉘어져 있으니까 高速道路で分かれてありました。 건너가지를 못하는 だ 거예요. から渡れないんですね。 그래서 먹을 것을 못 먹으니까 食べるべきものが食べれなくなったから 서서히 이제 굶어 죽어가기를 시작하는 거예요. 少しずつこの飢え死にしていきました。 야, 이 희귀종이 멸종이 되는 것을 ね、このようなこの種類の動物が滅びていくのを 세계 동물 보호 협회에서 世界動物この保護協会の方から 이 개코 원숭이를 보존하려고 と犬の鼻をしたこの猿を保存するために 살릴 방법을 두고 세미나를 가졌어요. でそういう살림이야
살리려고. 生かそうと、このセミナーを開きま 살릴 した。 방법을 의논하려고 이 세미나를 가졌어요. 生かす方法をこの議論するためにセミナーを開きまし 그래서 た。 많은 의논 끝에 そしてこのたくさんの議論のもと、 결정을 했습니다. 結論を下しました。 강제로 이주를 시키자. の強制的に移住させよ 그래서 그들은 う。そして彼らは、 총을 잘 쏘는 포수를 100명을 고용했습니다. とてもこの、射撃が上手なこの人を100人集めました。 딱 한 방에 한 방씩 탁탁 맞을 정도로. の100発100中ぐらいのものです 그래서 ね。 이 총알을 주면은 のその弾をあげたら 원숭이가 죽기 때문에 猿は死んでしまうから、 이 총알에다가 마취약을 넣어가지고 その銃の中に麻酔薬を入れて 팡팡 쏘기를 시작했어요. 撃ち始めました。 그러니까 이 딱 맞고서는 기절을 하는 거예요. 소위- 해랑 해서. それにこの当たるとこの気絶してしまうんですね。 그래서 거기다가 이제 뭐냐면 쇠로 된 큰 상자를 만들었어요. そこにこの鉄でできた大きな箱を作りました。 야생동물이기 때문에 野生動物だから、 이 울부짖고 막 뜯어 나오면은 큰 문제가 생기기 때문에 いやそこでそれを壊して出てしまったら大きな問題が生じてしまうから、 쇠로 큰 상자를 만들었습니다. 鉄で大きな箱を作ったんです。 그래서 창살로 살을 내 가지고 공기 구멍을 만들어 가지고 でそこを檻でしたので、そこには空気がちゃんと通 그래서 るし、 마취에 취해 있는 원숭이들을 그 안에 집어넣었어요. で麻酔状態でいるその猿たちをその中に入れ始めました。 수백 마리의 원숭이를 数百万匹の猿を 철 상자에 가두었습니다. 鉄の箱の中に閉じ込めまし 이 た。 원숭이들이 この猿たちが 마취에 깨어나니까 麻酔から覚めると、 인간들이 자기를 가둔 거예요. 人間たちが自分たちを閉じ込めたんで 울부짖기를 す。 시작했습니다. そこから泣きわき始めました。 속으로 그런 생각을 했겠죠. この中でこんなことを思 저 ったでしょう。 인간놈들이 우리를 죽이려고 人間たちが私たちを殺そうと 우리를 여기다 가두었구나. ここに閉じ込めたんだな。 여러분 원숭이는 울부짖었습니다. 皆さん、猿は泣きわめきました。 우리를 죽이려고 하는구나. 私たちを殺そうとしてるんだ。 그래서 이 인간을 향해 분노를 막 표출한 거예요. 막 소리 지르고. だから人に対してその怒りを表したんですね。大きなこの 여러분 声を上げて 사람들은 죽이려고 그들을 철장에 가두었습니까? 皆さん、人々は殺そうと思って彼らを鉄の檻の中に閉じ込めましたか？ 아닙니다. 違います。 뭐 하려고요? 何をするためですか？ 살리려고. 生かすためです。 새로운 곳으로 이주시켜 살리려고 가둔 것입니다. 新しいところに移して生かすためにそこに閉じ込めまし 여러분 た。 오늘 우리를 무능함에 가두고 今日私たちを無能さに 죄에 閉じ込めて 가두고 、罪に閉じ込めて、 그런 어려움 속에 우리를 가두시는 이유는 そのような苦しみの中に私たちを閉じ込める理由は、 예수님으로 살게 하려고 하는 イエス様によって生かせようとする 하나님의 사랑입니다. 神様の愛です。 여러분이 철저히 갇히면 皆さんが徹底的に閉じ込められれば、 여러분 하나님의 능력을 맛보게 될 皆 것입니다. さんは神様の力を味わうことでしょ 여러분 う。 우리의 삶 속에 皆さん、この生活の中で、 정말 이 하나님을 우리 마음에 받아들일 수 있다면 神様を心の中に受け入れることができれば 삶이 、 달라지는 것입니다. 生活が変わります。 오늘 누가복음 10장을 今 읽었습니다. 日はルカの10章を読みました。 자 여기까지 이해가실 수 있죠? ここまで理解できましたね。 언제 주인이 바뀝니까? いつ主人が変わりますか？ 죽으면. 알겠습니까? 死んだ時に。 알겠습니까? わかりますか？ 자 오늘 읽었던 누가복음 10장입니다. 今日読んだルカによる福音書10章です。 이미 우리는 하나님 앞에 죽은 자입니다. すでに私たちは神様の前で死んだも 율법 のです 앞에 。 아무것도 할 수 없는 인생입니다. 立法の前で何もできない人 이미 間です。 우리는 すでに私たちは 이 하나님의 말씀을 버리면서 神様の御言葉を捨てて 죽은 자가 되었습니다. 死んだものとなりました。 아무것도 할 수 없는 인생이 되었습니다. 何もできない人となったんです。 자 성경은 사단은 우리에게 속였습니다. サタンは私たちを騙しました。 네가 아나타가 이것을 먹는 날에는 これを食べる日には 너희 눈이 밝아 あなた方の目が開け、 하나님같이 선악을 알 줄을 하나님의 아심이라 그랬어요. 神様のように善悪をすることを主が知っておられると。 여러분 우리는 아는 것에 눈을 떴습니다. 皆さん、私たちは知 이거 ることに目を開きました。これは善なこ 이거 と。 악한 것, これは悪なこと。 선과 악을 구분할 수는 있지만 善と悪の区別はできますが、 문제는 뭐냐면 しかし問題は、 선을 행할 수도 없고 善を行いませんし、 악을 제어할 수도 없는 인생이 되었습니다. 悪を制御できない人になってしまいました。 생각만 교만해진 것입니다. 考えばかりが高慢になったんです。 실제는 선을 행할 수도 없고 実際善を行うこともで 악을 きず、 제어할 수도 없는 것입니다. 悪を制御することも 그래서 できませ 로마서 ん。 7장 18절에는 だからローマのこの10章の18節に 내 は、 속곧 내 육신에 私のこの肉体に 선한 것이 거하지 아니하는 줄을 아느니 善なものがないことを知っている。 원함은 내게 있으나 願いはあるが、 선을 행하는 것은 없노라. 善を行えない。 여러분 우리는 없는 인생입니다. 皆さん、私たちはない人生で 선을 す。 행할 능력이 없는 것입니다. 善を行う力がないんです。 여러분 오늘 우리는 今日私たちは 행복해지기를 원합니다. 幸せを願います。 근데 여러분 행복을 만들어낼 수 있습니까? しかし皆さん、幸せを作られますか？ 건강해지고 싶습니다. 健康になりたいです。 건강은
健康は 여러분들이 만들어낼 수 있습니까? 皆さんが作れるものですか？ 아닙니다. 違い 하나님이 ます 주셔야 됩니다. 神様が与えるべきです。 그래서 오늘 우리를 だから今日私たちを 하나님과 연결시키려고 神様とつなげようと、 우리를 때로는 어려움 속에 가두시고 時に私たちを苦しみの中に閉じ込めて、問題の中に閉じ込め 여러분 て、 우리는 원함은 있지만 私たちには願いはあり 이 ますが、 원함을 이룰 수 있는 능력이 없다는 것입니다. この願いを叶えられる力がないんで 그러나 す。 하나님은 しかし神様は 원함도 계시고 願いも持っていらっしゃり、 그것을 이룰 수 있는 능력도 있습니다. それを成し遂げる力を持っていらっしゃいます 그래서 。 원대로 역사하시는 이의 뜻을 따라 その願いの通り働かれる主の御心に従って、 우리가 그 안에서 기업이 되었다 그랬습니다. 私たちはその中の修行となったと言って 여러분 います。 하나님의 원함을 皆さん、神様の願いを 받아들이면 受け入れれば、 하나님의 원함은 神様の願いは 하나님이 일하신다는 것입니다. 神様が 그럼 働かれる 내가 と言います。 일하는 이 일이 自分の働くことが 하나님이 원하시는 일이라면 神様の願うことであれば、 누가 그 일을 이루시겠습니까? 誰がこれを成し遂げますか？ 누가 하시겠습니까? 誰がなさいますか？ 하나님이 하신다는 것입니다. 神様がなさるんです。 하나님이 나를 위하신다면 神様が私を願うなら、 하나님이 나를 지켜주실 것이라는 것입니다. 神様は私を守ってくださるはずです。 아멘. わかり그래서 누가복음 이야기를 하는 것입니다. ルカの福音書では言いました。 누가복음 10장 ルカによる福音書10章 11절입니다. 11節です。 31절입니다. 31節です。 30절부터 보겠습니다. 30節から読みます。 자, 이거는 제가 시간이 없기 때문에 설명을 하겠습니다. 時間がないから説明しますね。 이제 이 강도 만난 자에 대해서는 이야기가 나옵니다. 強盗にあったものに関する話があり 야, ます。 강도 만난 자가 強盗にあったものが、 어떤 한 사람이 ある人が 예루살렘에서 여리고로 내려가다가 エルサレムからエルコに下る途中、 강도를 만났습니다. 強盗に会いました。 여러분, 예루살렘은 皆さん、エルサレムは 하나님의 성전이 있는 곳입니다. 神様の宮のあるところです。 또 이 여리고는 そしてこの예리コは 이 세상이라는 의미입니다. この世なんです。 진리를 찾아갔다가 真理に従って 진리를 찾지 못하고 探し求められず、 여리고로 내려가고 있었습니다. エルコに下っていました。 이것은 뭐냐면 실패한 종교인을 말하고 있습니다. これは何を表すか、失敗した宗教人を表します。 예수님은 올라가는 길에서 만나는 것이 아니고 イエス様は上がる道で会うのではありません。 내려가는 사람들에게 만나지더라. 下る人々と会うんです。 여러분, 예수님은 皆さん、イエス様は 뭔가를 찾고자 하고 뭔가를 할 수 있는 사람에게 만나지는 것이 아니라 何かを探そうとしてできる人と会うのではありませ 무능한 ん。 인생에 無能な人間に 구세주로 찾아오셨습니다. 救世主としていらっしゃいました。 여리고로 내려가다가 エルクに下る途 뭘 中、 만나냐? 강도를 만났습니다. 強盗と会ったんです。 강도들이 그 옷을 벗기고 強盗どもがその服を脱 때려 がせ、 거반 죽은 것을 버리고 갔습니다. そして半殺しにしたまま置き去りにしていきました。 마침 한 제사장이 そしてその時ちょうど一人の祭司 그리로 が 내려가다가 そこを通る途中、 이 제사장이 예루살렘의 성전에 있어야 될 이 제사장이 어디로 내려가고 있어요? エルサレムの宮にいるべき祭司が今どこに向かってます 여리고로 か？ 내려가고 있다는 エル 것입니다. コに下っていました。 이것은 타락된 종교 지도자를 말하는 것입니다. これは堕落した宗教の指導者を表していま 그를 す。 보고 それ彼を見て 피하여 지나갔습니다. 避けて通っていきました。 제사장은 강도 만난 자를 구원할 수 있습니까? 祭司は強盗にあったものを救えますか？ 그래서 이 강도 만난 자가 제사장이 내려오는 걸 봤어요. で強盗にあったものが祭司を見まし 아, た。 저분은 나를 건져줄 거야. あの方は私を救ってくださるはずだ。 사랑을 외치신 분이었기 때문에 愛を唱えていた方だから 나를 구원해줄 거야. 私を救ってくださるはずだ。 기대하는 마음을 가지고 있었는데 期待していました。 지나갔습니다. しかし通り過ぎたんです。 저분은 일이 바쁘니까 あの方は忙しいから 나를 돌아볼 여유가 없을 거야. 私を顧みる余裕がないんだ。 그래서 이제 이 제사장이 지나갔습니다. そして祭司が通 좀 りま 있으면 した。 레윈이 온 거예요. しばらくしてレビシが 제사장을 来たんです。 뒷받침을 해주는 직분을 가진 자입니다. 祭司の手伝いをする職 그를 務を持 보고 つ 또 もので 피하여 す。 지나간 거예요. 彼を見てまた避けていきました。 여러분 제사장도 지나가고 祭司も通って、 레윈도 지나갔습니다. レビジも通りました。 인간의 기대한 모든 것이 끝났습니다. 人間の期待が全て終わったんです。 이 33절 33節、 다 같이 한번 읽어보겠습니다. 一緒に読んでみます。 시작. ところが、あるサマリア人が旅をして、この人のところを通りかかり、彼を見て気の毒に思い。 어떤 사마리아인은 여행한 중 거기 이르러. ところがあるサマリア人が旅をして、この人のと 이 ころを通りかかり、 사마리아인은 このサマリア人は、 거기 이르러 そこに通り、 그를 보고 불쌍히 여기어. 彼を見て気の毒に思い。 예, 참 너무 이게 은혜롭지요. 本当にありがたいですね。 선교 학생들이 어느 날 선교사 이 선교학교 학생들이 선교학교에 지원을 했습니다. 学生たちが選挙学校に志願しました。 한 12명이 지원을 했다 하더라고요. 12人ほどが志願したんだそうで 이 す。 면접을 보았어요. 面接を受けました。 면접을 보고 面接をした後、 이렇게 잠깐 이렇게 바욱소 목사님이 학생들에게 짧게 이야기를 전해 주셨습니다. パク牧師先生が学生たちに短く話しました。 누가복음 10장 33절을 펴서 ルカの10章の33節を開いて 말씀을 전했습니다. 言葉を伝えました。 나는 여러분들을 私は皆さんを
오늘 다 이 선교학교에서 今回この宣教学校から 다 거기로 데리고 가고 싶다. みんなその場所に連れて行きたいです。 여러분 우리를 데리고 가고 싶은 것이 있습니다. 皆さん、私たちを連れて行きたいところがあるんです。 거기는 어디냐면 そことはどこですか？ 바로 인간의 기대와 소망이 끊어진 그곳. そことは人間の期待と希望が途絶えたところ。 그곳에 사마리아인이 찾아왔습니다. そこにサマリア人がやってきました。 사마리아인은 サマリア人は 그 강도 만난 자에게 強盗にあった者 상처 に 입은 이 강도 만난 자에게 傷つけられたこの強盗にあった者に向かって 기름과 油と 포도주를 상처에 붓고 ブドウ酒をその傷跡に塗り 싸매고 자기 짐승에 태워 包帯をしてあり自分の家畜に乗 주막으로 せて 데리고 와 돌봐주고 宿屋に行って解放しました。 기름 オリーブ油 상처를 유하게 하는 것이죠. それはこの傷を癒せるものです。 와세린 압니까? 皆さんワセリンご存知ですか？ 기름으로 상처를 유하게 하고 と油でその傷を癒します。 포도주 소도를 해서 そしてブドウ酒で消毒をして 자기 짐승에 태워 自分の家畜に乗せて 주막으로 데리고 와서 宿屋に連れてきました。 돌봐주고 解放し 주막 주인에게 2데나리를 줬습니다. そしてその宿屋の主人に2デナリ 이 사람을 돌봐주라. この人の面倒を見てあげなさ 고비가 い。 더 들면 돌아올 때에 회개하리라. 費用が余計にかかったら帰りがけに私が支払 돌아올 いま 때에 す。 갚으리라 그랬습니다. 帰りがけに支払うと言ったんです。 이 율법사에 이야기합니다. もう立法学者は言います。 너는 이 세 사람 중에 あなた方はこの3人のうち 누가 강도 만난 자의 이웃이 되겠느냐? 誰が強盗にあったものとなるのか。 뭐라 그랬습니까? 誰が言いましたか？ 자비를 베푼 자니다. それは慈悲深い行いをした人で 예수님이 す。 말씀하셨습니다. イエス様は言われまし 너도 た。 가서 이와 같이 하라. あなたも行って同じようにしなさ 너도 い。 가서 이와 같이 하라. あなたも行って同じようなことをしなさいと。 어떻게 하라는 얘기입니까? これはどうしようということですか？ 너도 이렇게 불쌍한 사람을 도와주라. あなたもこのようにかわいそうな人を助けてあげなさい。 여러분이 종교 생활할 때 다 그렇게 배웠을 것입니다. 皆さんが宗教生活をするとき 너도 皆さんは 이와 今 같이 学んだは 하라는 ずで 얘기는 す。あなたも同じようなことをしなさいというこ 너도 とは、 소망 없는 그곳에 머물러 있으면 あなたも希望ないところにとどまっていれば、 너를 치료하실 예수님이 오실 것이다. あなたを治癒するイエス様がいらっしゃるは 바로 ず 이 ですと。 사마리아인은 このサマリア人は 예수 그리스도를 의미하는 것입니다. イエス・キリストを意味していました。 너도 강도를 만나야 あなたも強盗に会ったとき、 예수님을 만날 수가 있다. イエス様と会える。 여러분, 皆さん、 이 사람은 この人は 예수님을 만나기 전에 イエス様と会う前まで、 먼저 누구를 만났습니까? まず誰と会いましたか？ 강도를 만났습니다. 強盗に会いました。 바로 이 강도는 こ 무엇입니까? の強盗とは何ですか？ 여러분, 하늘에서 내려온 것이 두 가지가 있습니다. 皆さん、天から降りたものが2つあります。 하나는 예수님 오시기 전 1491년 BC 1491년에 一つはこのイエス様がいらっしゃる BC1441 年に 하늘에서 율법을 내려주었습니다. 天から立法を下 모세에게 しました。 돌판에다 기록해 주었습니다. モーセの石板に記したんで 그 す。 후 1500년 후에 そしてこの1500年後、 예수님이 오셨습니다. イエス様がいらっしゃいまし 그래서 た。 성경은 우리에게 이야기를 だ 합니다. から聖書は言います。 요한복음 10장, ヨハネの福音書10章。 요한복음 10장입니다. ヨハネによる福音書10章です。 요한복음 10장 ヨハネによる福音書10章の 8절입니다. 8節です。 10장 8절 10章の8節 다 같이 읽겠습니다. 一緒に読みます。 시작. 私より 나와 も 먼저 前 온 に来た 자는 人 다 は皆盗 절도요 人であり 강도니 強盗である。 양들이 羊 듣지 は彼らに 아니하였느니라. 従う 자, 예수님보다 먼저 온 것이 있습니다. イエス様より先に来たものがあります。 그것은 바로 율법입니다. それは立法です。 예수님이 오시기 전 1500년 전에 イエス様がいらっしゃる1500年前に、 예수님보다 먼저 온 율법이 있었습니다. イエス様よりも先に来た立法が 나보다 ありまし 먼저 た。 오고 다 절도요 강도니 그랬어요. 私より先に来たものは全て盗人であり強盗であると言われました 율법은 。立法は 옷을 벗기는 것입니다. 服を脱がせるんです。 그렇죠? そうですね。 옷을 벗기고 服を脱がせて、 때려 거반 준 것을 버리고 갔더라. で叩き半殺しした状態をほっといていきました。 아말렉 소년이 アマレクの少年が、 애굽 소년이 エジプトの少年が 병들매 病気にかかった。 그 주인이 버렸습니다. その主人が捨てたんです。 그 버려진 인생을 その捨てられた人を 누구는 살렸습니까? 誰は生かしましたか？ 다윗은 살렸고 ダビデは生かしました。 다윗에게 속한 삶을 살게 되었습니다. ダビデに属した生活をし始めたんです。 버려진 것입니다. 捨てられました。 그렇죠. 율법은 立法は 옷을 벗겼습니다. 服を脱がせました。 옷은 服は 인간의 의를 말하는 것입니다. 人間の義を意味します。 그렇죠? そうですね。 옷을 벗겼다는 거예요. 服を脱がせたんです。 벌거벗겼다는 것입니다. 裸にさせました。 인간이 부끄럽고 수치스러운 인생으로 벗겼다는 것입니다. 人が恥ずかしくて、この周知的 때려 な 거반 준 것을 버리고 存 왔더라. 在として、叩き、 율법은 인간을 살리는 것이 아니라 죽이는 것입니다. 立法は人間を生かすのではなく殺すんです。 그에게 누가 찾아왔습니까? その彼に誰が訪れましたか？ 사마리아인 찾았어요. サマリア人でした。 거기 이르러. そこに、 거기는
とどまりと。 인생의 모든 기대와 수고가 끝난 그곳. その場所とは人生、この人のこの全ての苦労が終わったところ。 그곳에 사마리아인이 옵니다. そこにサマリア人が来ていま 여러분 す。 우리가 할 수 없고 私たちができな 우리에게 い。 길이 없을 그때에 そして道がない時に、 주님은 먼저 와 계십니다. 主は先にいらっしゃってます。 알겠습니까? わかりますか？ 근데 우리는 그때 포기를 합니다. しかしその時私たちは諦めてしまうんです。 죽었구나. 死んだんだ。 사역 안 해야지. 教育をやめよ 나는 이제 교회 떠나. う。もう私は教会から離れる。 알겠습니까? わかりますか？ 거기서 누구를 만나요? そこで誰と出会うんですか？ 주님을 만나는 거예요. 主と出会うんです。 사마리아인이 サマリア人が 정말 그에게 기름을 붓고 彼に油を注ぎ、 또 포도주를 붓고 ブドウ酒を注いで、 싸매어주고 それを包帯し、 누구에 태웠습니까? 何に乗きました 자기 か？ 짐승에 태우고 自分の家畜に乗せました。 이제 예수님은 イエス様は、 그 나귀의 고삐를 잡고 가는 거예요. このロバの手綱を取っていきました。 여러분 퍼지니까 皆さん、강도를 만나서 強盗にあって、 소망이 없는 인생이 되니까 希望のない人生になって、 예수님이 이제는 그의 주인이 되더라는 거예요. イエス様はそれからその彼の主人となりました。 여러분 인간이 끝이 나니까 人間が終わりました。 예수님이 イエス様が 고삐를 잡고 その手綱を取って、 짐승에 태워서 家畜に乗せ、 나 힘들지? 大変でしょ？ 이제 내가 너를 인도할게. これからあなたは私が導 너 내 く。 말 들어. 私の話を聞きなさ 어디로 い。 데려갑니까? どこに連れて行きますか？ 주막으로 데리고 왔습니다. 宿屋に連れて行きました。 주막. 宿屋 주막에는 뭐가 있어요? 宿屋には何がありますか？ 돌봐줄 주인이 있습니다. 面倒見る主人がいます。 거기에는 そこには 술이 있습니다. お酒があります。 포도주는 우리의 마음을 기쁘게 하는 포도주와 ブドウ酒は私たちの心を喜ばせます。 얼굴을 윤택케 하는 기름. そして顔に輝きを与えるこの油。 기름은 성령의 역사가 こ 있습니다. の油は精霊の働きがあります。 뭐가 있습니까 또? 他に何がありますか？ 우리의 마음을 소성시키는 말씀이 있습니다. 私たちの心を蘇生させる御言葉があります。 주막에는 돌봐줄 주인이 있습니다. 宿屋には面倒を見る主人がいます。 거기에는 술이 있습니다. そこにはブドウ酒があります。 거기에는 기름이 있습니다. そこには油があります。 거기에는 뭐가 있어요? そこには何がありますか？ 밥이 있습니다. ご飯があります。 그래서 맡겼어요. だから預けました。 주막 주인에게 맡기고 2 데나리를 줬습니다. の宿屋の主人に2デナリを渡して任せました。 이 사람을 돌봐주라. この人の面倒を見てあげなさい。 부비가 더 들면 돌아올 때에 주리라. もっと火をかかれば 2 戻る時に 데나리를 返そう。 맡기고 갔습니다. 2デナリを預けていったんで 자, す。 성경에서 聖書で 주의 말씀에 主の御言葉に 하루가 천년 같고 1日が1000年のようであり、 천년이 하루 같은 이 사실을 1000 잊지 年が 말라 1年である 그랬어요. この事実を 잊지 말라 그랬어요. 忘れるなと言いました。 여러분 한 데나리오는 皆さん1デナリは 이스라엘의 하루 품삯입니다. 장정의 하루 품삯인 거예요. イスラエルのこの大人の1人の1日分の報 두 酬です。 데나리오는 2デナリとは 이튼 품삯을 말하는 것입니다. 2日分の収入を言います。 그것은 2000년을 의미합니다. それは2000年を表します。 내가 다시 돌아오겠다. 私が再び戻る。 돌봐주라. それ彼を面倒見てあげなさい。 여러분들이 알아야 되는 것은 皆さんが知るべきことは、 이 주막에는 今この宿屋には 주막에는 들어간 사람은 있는데 宿屋には入った人はいますが、 아직 태어난 사람은 없습니다. まだ退院した人はいません。 이게 태원이 없어요. 退院とはないんです。 평생 돌봄을 받아야 됩니다. 一生面倒を受けなければなりません。 우리를 종에게 맡겨놓고 왔어요. 私たちをしもべに任せていき 주막 ました。 주인에게 맡기고 갔어요. 宿屋の主人に任せていったんです。 그래서 구원받았다는 것은 救われたということは、 죄에서 자유한 것을 말하는 罪 것입니다. から自由人となったことを表しま 베드로전서를 す。 읽어보고 마치겠습니다. ペテロの第一の手紙を読んで終わりま 베드로전서 す。 2장 25절입니다. 2章の24節です。 베드로전서 2장 25절. ペテロの第一の手紙2章の24節、5節、 다 같이 읽겠습니다. 一緒に読みます。 베드로전서 2장 25절 다 같이 읽겠습니다. 시작. 2章の25節を一緒に読み 전에는 ます。 양과 같이 길을 잃었더니 이제는 너의 영혼의 목자와 감독 되신 이에게 돌아왔느니라. 너희가 전에는 양과 같이 길을 잃었더니 あなた方は羊のようにさまよっていたが、 이 양은 この羊は 우리는 다 양 같아서 그릇 행하여 각기 제 길로 갔거든. 私たちは羊のようにおのおの各自自分の道を歩みました。 그래서 내 길에서 自分の道から 끝난 것입니다. 길을 잃은 것, 실패한 것입니다. 自分の道がもう終わったんです。失敗しま 길을 した。 잃었더니 이제는 너의 영혼의 목자와 감독 되신 이에게 돌아왔느니라. 迷っていたが、今は魂の牧者であり、監督である方 우리 のもと 영혼의 に 목자 立ち返ったのである。私たちの霊魂の牧者、 예수님입니다. イエス様です。 이 땅에 イエス、この 우리 영혼의 목자로 地に私たちの霊魂の牧者 하나님의 として、 종들을 세워주셨습니다. 神様のしもべを立ててくれました。 감독 되신 이에게 돌아왔습니다. この監督である方のもとに戻ったんです。 여러분 皆さん、 율법 앞에 죽임을 당한 죽어
죽어가는 이 강도 만난 자, 立法の前で死にかかっているこの強盗にあった者、 인생의 주인이 바뀌어지더라고. この人生の主人が変わりました。 자기로 살았을 때는 自分として生きてきた時は 강도를 만나고 실패했는데 強盗に会って失敗したんです。 이제 그 고삐를 사마리아인 잡았습니다. その時からその手綱をサマリア人が手に取りま 이제 した。 너 여기 타. あなたもここに乗りなさい。 내가 데리고 갈게. 私が連れて行くから。 여러분, 皆さん、 얼마나 아름다운 그림입니까? どんなに美しい絵でしょうか。 죽으면 死ねば 주인이 바뀝니다. 主人が変わります。 이제 여러분들은 이미 죽은 자입니다. 皆さんはすでに死んだものです。 그래서 이 여러분들을 십자가에서 죽게 만들었습니다. 皆さんを十字架で死なせました。 이 죽은 걸 깨달으면 この死を悟れば、 여러분 이제 우리는 어떤 생각에도 끌려가지 않을 これ 것입니다. から私たちはどんな考えにも引っ張られません。 십자가는 十字架は、 십자가는 뭘 말한다 그랬습니까? 十字架は何を願いますか。 사람들은 예수님을 십자가에 달아놓고 뭐 예수님을 조롱하고 저주했습니다. 人々はイエス様を十字架にかけて、 멸시하고 업신여겼습니다. 罵り、そして軽視しました。 근데 예수님은 しかしイエス様は 십자가에서 十字架で 모든 인간을 무시했습니다. すべての人間を無視したんです。 모든 인생을 조롱했습니다. すべての人間を罵り 모든 ました。 인간을 무시했다는 것입니다. すべての人間を侮ったん 바로 です。 십자가는 その十字架は 우리가 무시된 것입니다. 私たちが無視された場所です。 예수님 말씀하십니다. イエス様は言われました。 너로 안 되기 때문에 あなたではダメだか 너 ら、 인생의 수고와 노력 안 되기 あなた 때문에 の人生の苦労ではダメだから、 내가 죽어야 되는 거야. 私が死ぬべきなんだ。 아멘. 예. 근데 우리는 이미 무시된 그곳에서 しかし私たちはすでに無視されたその場所から 존재감을 찾으려고 하고 存在感というものを得ようとして何かをうまくしようとして 높아지려고 하는 그 마음을 가지고 있다는 것입니다. 高ぶろうとする心を持っています。 하나님은 그 마음을 싫어하시는 것입니다. 神様はその心を嫌われるんです。 하나님 우리를 어디다 神様は私たちはどこにですか。 거기다 두고 싶은 そ 것입니다. の場所に置きたいんです。 영원히. 永遠に 그래서 거기 이르러 そこに우리가 예수님을 만날 수 있는 장소는 私たちがイエス様と出会える場所は 거기입니다. そこです。 사마리아인이 거기 이르러 그를 보고 불쌍히 여겨줬던 것처럼 サマリア人がそこに至って彼を憐れんだように、 하나님은 오늘 우리를 긍휼로 만나 주시고 싶어 하십니다. 神様は今日私たちを憐れみを持って会おうとしていらっしゃい 이 ます。 말씀이 여러분의 마음에 힘이 되시길 바랍니다. この御言葉が皆さんの心の力になることを願います。 그래서 여러분이 주님과 동행하는 삶이 되시길 바랍니다. そして皆さんが主と共に歩む生活であることを願います。 우리를 죄에서 구원하신 우리私たちを 인생의 주가 되신 주님을 찬양합니다. 罪から救ったこの私たちの人生の主である主を賛美いたします。 아멘. 예, 기도드리겠습니다. お祈りします。 살아계신 하나님 아버지 참 감사합니다. 生きておられる神様感謝いたします。 우리는 능력 없는 우리가 力のない私たちが 내 인생의 주인으로 살았습니다. 人生の主人となって生きてきました。 평생에 미친 마음을 품다가 一生狂った心を抱いて、 후에는 죽은 자에게로 돌아가는데 後からはこの死んだ元に戻りますが、 미친 마음을 품은 우리가 この狂った心を抱いた私たちが 내 인생을 책임지려고 했습니다. 自分の人生の責任を負おうとしてい 미친 ました。 사람이 배에 조타를 잡는다면 と狂った人がこの船を取るなら 파선할 수밖에 없고 破船するしかありません。 술 취한 사람이 운전대를 잡으면 そして酔った人がこのハンドルを握 그 れば 차가 사고 나는 것처럼 その車は事故に遭うよう 이 に、 미친 마음을 품고 この怒れた心を持 내가 っ 내 て 인생을 自分の人生を、 교회를 教会を 이끌려고 했습니다. 導こうとしていました。 이제 당신의 손에 모든 걸 こ 맡깁니다. れから主の手に全てを委 우리 ねます。 인생을 잡아주시고 바른 길로 인도하여 주시게 되길 바랍니다. 私たち人間を正し、そして 이제 우리의 주가 되심을 인하여 감사합니다. これから私たちの主であることに 미친 感謝い 여자의 たし 손에 ます。 잡힌 개는 불쌍한 모습으로 나타납니다. と狂った女の手に犬はかわいそうな 그러나 姿であります。 기근의 품의 개는 しかし義人の犬は 행복해하는 것처럼 幸せそうであるように、 주인이 누구냐에 따라 삶이 달라지는 것을 봅니다. 主人が誰かによってその生活が変わりま 이제 す。 미친 마음 우리에서 벗어나서 これから行かれた私たちの心から逃 하나님의 れて、 참된 말씀에 이끌림을 받는 사람이 될 수 있도록 축복해 주옵소서. 誠の御言葉に導かれる人になるよう祝福してください。 죽으면 주인을 바꾸는 것처럼 死ねば主人が変わるように、 이제 우리는 이 율법 앞에 이미 죽임을 당한 자고 私たちは立法の前ですでに殺されたもの 십자가에 です。 죽은 인생이기에 十字架で死んだものなので、 당신이 우리의 삶을 이끌어 주실 줄을 믿습니다. 主が私たちの人生を導くこ 우리의 とを願 삶을 います。 주님께 맡깁니다. この人生をすべて主に委ねます。 감사를 드립니다. 感謝いたします。 예수님의 이름으로 기도하였습니다. イエス様の皆によってお祈りいたしました。 아멘. アーメン。 예, 마치겠습니다. 終わります。